ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวนคดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ้อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราม 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนักมันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทค โนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042 432 240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082 105 6994 091 863 0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม มาแล้ว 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 ข่าวใหญ่มื้อนี้ ข่าวใหญ่มื้อนี้ ถึงพ่อค้าแม่ขาย คนตลาดนัด อยากค้าอยากขาย เสื้อผ้าอาภรณ์ กระเป๋า รองเท้า ชายหญิง อาหารสด อาหารแห้ง อาหารทะเล พืชผักผลไม้ สัมมาปิ ที่ต้องการขาย จองพื้นที่ด่วน จองก่อน ได้ก่อน กับตลาดนัดตลาดเช้า 5 ค่ำของทุกเดือน ตลาดนัดตลาดเช้า 5 ค่ำของทุกเดือน เริ่มเปิดมื้อแรกตลาดเช้า 5 ค่ำ ตลาดเช้า 5 ค่ำ 30 มิถุนายน 2568 ณ ตลาดสดข้าวหอม ผู้ใหญ่จรูน บ้านไร่ ดอนไผ่ ข้างโลตัส อำเภอโพธิ์ตาก ไปมาหาง่าย โทรศัพท์จองพื้นที่ด่วน 087 438 4105 088 722 9163 และ 081 685 0392 ด่วน นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องคราน ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางป่า อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้แล้ว แม่ตู้เตรียมพร้อมเรียบร้อยครับ ได้เสื้อกันฝน ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ อย่าชะล่าใจ อย่าการ์ดตก ย้านเป็นหวัดเป็นไอเป็นไข้เป็นหนาว ไข้หวัดใหญ่พร้อมอีกต่างหาก ถ้าย้านอย่าลืมมาฉีดวัคซีนป้องกันไข้หวัดใหญ่กับคลินิกนายแพทย์จามิกรณ์ คุณหมอดอดใจดีครับ หอบเอาข่าวคราวทางหอนสอนใจได้ขาดทุกเหตุ ย่างโปกเปกโปกเปก ฝนตกรินครับ ถนนเปียก น้ำขัง ต้องลองแต่งแรง ขับรถขับลาต้องระมัดระวัง ย่างขาทุกเหตุ กะลมขี้ตมมาพร้อม ฝนตกรินพร้อม ท่ามกลางอุณหภูมิ 26 องศาครับ 26 องศาเซลเซียส ฝนตกยามมื้อเช้า 35 เปอร์เซ็นต์ เอิ้นว่าฝนตกรินครับ นอนฟังเสียงฝน สำหรับคนยังบ่ตื่น บ่ว่าพี่น้องทางฝั่งไทย พี่น้องทางนครหลวงเวียงจันทน์ ศรีเชียงใหม่ เวียงจันทน์ เหลียวเห็นกัน อุณหภูมิคือกัน ฝนตกส่ำกันครับ ยามมื้อเช้า 35 เปอร์เซ็นต์ ตกเบิดมื้อพี่น้อง ตกรินเบิดมื้อ มีค่อยมีแฮงมีหยุด ประมาณนี้ครับ เดี๋ยวนี้ประมาณ 50 เปอร์เซ็นต์ครับ ฝนตกไปจนฮอด 7 โมงกว่า หลังจากนั้นก็ค่อยลง 10 โมงเช้า 25 เปอร์เซ็นต์ บ่ายโมง 20 เปอร์เซ็นต์ 25 เปอร์เซ็นต์ 40 เปอร์เซ็นต์ ฮอดยามมื้อคืนครับ เอิ้นว่าตกเบิดมื้อเบิดคืน ตกค่อยๆ ตกแฮงๆ ตกหยุดแหน่ตกแหน่ประมาณนี้ เพราะฉะนั้นเดินทางไปไสมาไส ขับรถขับลา โดยเฉพาะแมงกะไซครับ เนื้อหุ้มเหล็ก อันตรายครับ ต้องระมัดระวังจักหน่อย รถใหญ่เห็นใจรถน้อย อย่ามองข้ามความปลอดภัย ฝนตกริน ฝนตกบ่แฮง แต่ว่าก็ตกรินตกเบิดมื้อ ประมาณนั้น เอา นายช่างทศก็พิจารณาก็แล้วกัน นายช่างทศอย่าพิจารณาครับ อย่าฟ้าวทาสี อย่าฟ้าวลงสี เฮ็ดอย่างอื่นได้ถ้าฝนหยุด นี่คือสภาพดินฟ้าอากาศ ศรีเชียงใหม่ เวียงจันทน์ เหลียวเห็นกัน ท่อกันทุกอย่างทุกแนวครับ ลูกขลาเป็นจั่งใดก็อย่ากระตามครับ ฟ้าวมารายงานต่อ ทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยาม มาพร้อมกับเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด กาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวสนิก สามก๊กดาบ 500 แบบแคปซูล กินง่าย พี่น้องฮู้จักดีทุกอย่างทุกแนวของเวชภัณฑ์ยากาโน่ สรรพคุณฮู้จักคัก ทุกร้านขายยา ทั้งเวียงจันทน์มีขาย แต่ว่าอยากได้ยาสีฟันหมอจุฬาทั้งสองสูตร สูตรดั้งเดิม สูตรเอ็กตา กาแฟด็อกเตอร์เจ เจ้าของเดียวกัน ศูนย์ใหญ่อยู่ห้านขายยาใสสะอาด ตลาดแลงหนองด้วงครับ นั่นละศูนย์ใหญ่อยู่หั่น พ่อค้าแม่ขายเอาไปจำหน่ายขายต่อ แต่ว่าอยากได้คำจักเส้น เส้นน้อย เส้นใหญ่ แหวนวงน้อย วงใหญ่ พ่อปู่แม่ย่าซื้อมัดแขนให้ลูกไพร่ เอาลูกไพร่ พ่อเฒ่าแม่เฒ่ามัดแขนเอาลูกเขย หรือว่าลูกเขยซื้อมาฝากพ่อเฒ่าแม่เฒ่า เอาใจพ่อเฒ่าแม่เฒ่าจักหน่อย แม่ลูกไพร่ก็เอาใจแม่ย่าจักหน่อย บ่ให้คือนิทานครับ บ่ให้คือนิทานตั้งแต่สมัยก่อน อย่าลืมไปเอาอยู่ไสครับ ฮ้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวงครับ ข้ามมาทางศรีเชียงใหม่ มื้อนี้วันเสาร์ แม่นฝนจะตกฟ้าจะฮ้อง คุณหมอดอดใจดีเปิดคลินิกตามปกติ ภาคเช้าก็เปิด 8 โมงครึ่ง ฮอดเที่ยง ยามมื้อแลง 5 โมงแลง ฮอด 2 ทุ่มครึ่ง ภาคเช้าภาคแลง โทรจองคิวเบอร์เดียวกัน กับคลินิกนายแพทย์จามิกรณ์ คุณหมอดอดใจดี ผู้อำนวยการโรงพยาบาลศรีเชียงใหม่ปัจจุบันครับ เบอร์โทรศัพท์จองคิวกับคุณหมอดอด เช้าก็ได้ แลงก็ได้ เบอร์เดียวกัน 083 676 9581 083 676 9581 เดินทางต่อออกจากคลินิกนายแพทย์จามิกรณ์ครับ อยู่หน้าตลาดเช้าตลาดสดศรีเชียงใหม่ตู้สม ฮ้านขายดอกไม้หน้าร้านแต่เอี่ยมเฮงเนี่ย โอ้ ขายดิบขายดี ร่ำรวยโชคหมานตลอดเรา เพราะว่าเฮ็ดบุญกับดอนป่าเปื่อยมาตลอด ออกจากคลินิกนายแพทย์จามิกรณ์เดินทางต่อครับ เข้าโค้งบ้านพัดพร้าว เห็นโลดทางซ้ายมือ ฝั่งแม่น้ำโขง โค้งบ้านพัดพร้าว เลยวัดชุมพลไปนั่นแหละครับ ตลาดเนื้อหรือว่าเขียงเนื้อใหญ่ที่สุดของศรีเชียงใหม่ ขายตั้งแต่เช้าจนฮอดยามมื้อค่ำ อูดเนื้อสด อูดเนื้อสดทางโค้งบ้านพัดพร้าว เนื้องัวสดสด เอาไปลาบไปก้อยไปซุมไปแซวครับ งานดองงานแต่งงานบุญงานบวชสั่งได้ เอาหลายส่งฮอดหม่อง แถมให้พร้อมอีกต่างหาก เสี่ยอูดใจเกินร้อย คนใจดีใจเกินล้าน คนใจคักเพิ่นว่า บ่ต้องห่วง อูดเนื้อสด อูดเนื้อสด ผู้ใดก็ฮู้จักดี ผู้ใดก็ไปใช้บริการ อยากได้เนื้องัวต้องไปอูดเนื้อสดหม่องเดียวเท่านั้น ได้ราคาถูกพร้อม ขายปลีกขายส่งพร้อม และก็แถมพร้อมอีกต่างหาก ออกจากบ้านพัดพร้าว อูดเนื้อสด เดินทางต่อ ฝนจะตกฟ้าจะฮ้องครับ หนังฉายได้ ซอดแจ้งจ่างป่างก็แล้วบุญได้คือกัน ราคาถูกพร้อม สามหน่วยครับ พร้อมที่จะบริการพี่น้องทุกหมู่บ้าน หน่วย 1 หน่วย 2 หน่วย 3 แอร์ภาพยนตร์บ้านห้วยทรายครับ ออกจากแอร์ภาพยนตร์บ้านห้วยทราย บ่ต้องคิดยากจักหน่อย พี่น้องที่ทางบ้านห้วยทรายครับ อยากจองเหรียญหลวงปู่รุ่นปู่รักษา 3 กันยาเทวดาเดินดิน จองได้กับ ผอ.พุทธชัยก็ได้เด้อ พี่น้องบ้านห้วยทราย กับ ผอ.เจนจงรักก็ได้คือกัน ออกจากบ้านห้วยทรายเดินทางต่อครับ เดินทางต่อไปทางอำเภอทบ ลูกหลานจบ ม.3 จบ ม.6 เรียนต่อใกล้บ้านประหยัดค่าใช้จ่าย สายพาณิชย์สายอาชีพ เพิ่นว่าไปวิทยาลัยเทคโนโลยีวิชาชีพทบ รับนักศึกษาใหม่บ่อั้น ม.3 เรียนต่อ ปวช. ครับ ม.6 เรียนต่อ ปวส. ลูกหลานพี่น้องเวียงจันทน์จบ ม.7 มาเรียนต่างประเทศใกล้บ้าน มาเรียนต่อ ปวส. ครับ สามารถเรียนต่อระดับปริญญาตรีได้ทุกสถาบันในประเทศไทย วิทยาลัยเทคโนโลยีวิชาชีพทบ มักสาขาใดสนุกเลือก 13 สาขา 13 อย่าง 13 แนวครับ ถนัดอันใดเลือกเรียนได้ ไปวิทยาลัยเทคโนโลยีวิชาชีพทบ ดอกเตอร์คำนึง ดอกเตอร์รัชนี รับประกันคุณภาพ สบายใจปานหยัง มีหอพักเฮือนพักให้อยู่ให้เซาเรียบร้อย กู้เงินยืมเรียนต่อได้อีกต่างหาก ใกล้บ้านใกล้เฮือน พ่อแม่สบายใจ เห็นหน้าหลานชายหลานสาว อย่าลืมไปวิทยาลัยเทคโนโลยีวิชาชีพทบครับ ขับรถขับราเดินทางไปหั้นมานี่ครับ บ่ว่ารถน้อยรถใหญ่ เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ อย่าลืมเด้อ ป้ายวงกลม ป้ายทะเบียน ป้าย พรบ. ครับ อย่าให้เบิด อย่าขี่รถย้อนสอนพร้อม ย้านอุบัติเหตุเพศภัย ด้วยความเป็นห่วง สายด่วน คปภ. 1186 สายด่วน คปภ. 1186 แต่ว่าอยากเป็นเถ้าแก่ใหญ่ครับ อยากเป็นเถ้าแก่พ่อค้าแม่ขายตลาดนัด อย่าลืมไปจองนำกันครับ ตลาดนัดตลาดเช้า ทุก 5 ค่ำเดือนหนึ่งขาย 2 มื้อ 5 ค่ำยามใดไปพ้อกัน คนมักค้ามักขายตลาดนัดตลาดเช้า 5 ค่ำ 30 มิถุนาเปิดตลาดเช้า 5 ค่ำมื้อแรก อยู่ทางตลาดสดเขาหอม ผู้ใหญ่จรูน บ้านไร่ดอนไพร ติดโลตัส ข้างโลตัส ฟ้าวจองพื้นที่ด่วนครับ โทรจองพื้นที่ด่วน คนมักค้ามักขายเสื้อผงเสื้อผ้า รองเท้า เกิบหนัง เกิบบูท หยังก็ว่ากันไป อาหารสด อาหารแห้ง อาหารทะเล พืชผักผลหมากรากไม้ สัมมาปิต้องการขายไป ตลาดนัด 5 ค่ำ ทุก 5 ค่ำของทุกเดือน เดือนหนึ่งจะมี 2 มื้อ 5 ค่ำมี 2 เทื่อ อย่าลืมครับ ไปจองพื้นที่ หรือว่าจะโทรจองเดี๋ยวนี้ได้ครับ พ่อค้าแม่ขายตลาดนัด คนมักค้ามักขาย ความยากจนย่อมไม่มีในหมู่คนขยันครับ ฝนตกฝนลงก็ไปขาย 0874384105 ครับ 0887229163 0816850392 จองพื้นที่ด่วนกับตลาดเช้าตลาดนัด 5 ค่ำ 30 มิถุนา เริ่มเปิดขายมื้อแรก เช้า 5 ค่ำ 30 มิถุนาครับ เปิดขายมื้อแรก ฟ้าวจองด่วนก็แล้วกัน นี่คือคนมักค้ามักขายเอามาฝากครับ แต่ว่าฝากพี่น้องไว้ นาโนพัทบิ๊กซันสำหรับคนสวนยาง อยากได้นาโนพัทบิ๊กซันกำลังแถมเครื่องดื่ม ซื้อหนึ่งแถมหนึ่ง ร้านแต้การเกษตร แต้เอี่ยมเฮงเป็นตัวแทนจำหน่าย ศรีเชียงใหม่ดาวแดงการเกษตร ทางบ้านป่าสักเหนือ ทางมาทางบ้านหม้อ มาทางดอนป่าเปื่อย เป็นตัวแทนจำหน่ายแถมเครื่องดื่มพร้อม สังคม ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ คนสวนยางฮู้จักดี นาโนพัทบิ๊กซัน ยาทาหน้ายาง สูตรสองพลังหน้ายาง เฮ็ดให้หน้ายางนิ่ม กรีดง่าย น้ำยางไหลดี ได้น้ำหนัก ขายได้ราคาครับ ดีใจกับพี่น้องคนสวนยาง ผู้ใดก็เอิ้นหาฮ้องใซ้ นาโนพัทกับบิ๊กซันกำลังแถมเครื่องดื่ม คืนกำไรให้กับลูกค้า ฟ้าวไปซื้อมาใซ้ด่วนครับ ซื้อหลายได้เครื่องดื่มหลาย แช่ตู้เย็นไว้ให้คนกรีดยาง อยู่เฮือนอยู่บ้าน กลับมาบ้าน อย่าลืมนางเอกต้อนรับเครื่องดื่ม กับพระเอกคนกรีดยางครับ กลับมาฮอดเฮือนฮอดบ้าน นั่นคือนาโนพัทบิ๊กซันกำลังแถมเครื่องดื่ม ได้ยินแล้วก็บอกต่อๆ กันไป สำหรับพี่น้องที่อยากเว้าอยากว่าอยากคุยครับ น้ำบ่ไหลไฟบ่สว่างหนทางบ่ดี ช่วงเปิดสายรายงานกันเข้ามา 081-601-6232 อุณหภูมิเปรียบเทียบครับ ทางศรีเชียงใหม่เวียงจันทน์ท่อกัน ทุกอย่างทุกแนว ฝนตกรินยามมื้อเช้า นอนฟังเสียงฝนไปพร้อม วันเสาร์มื้อนี้ สบายๆ พี่น้องข้าราชการนอนฟังเสียงฝนครับ แต่ว่าพ่อตู้แม่ใหญ่ไปตักบาตร หลวงพี่หลวงพ่อกำลังบิณฑบาต รถแต่ละคันอย่าใจฮ้อนใจด่วนกันแล้วกัน ฝนตกริน 26 องศา เวียงจันทน์ท่อกัน ทุกกระเบียดนิ้ว ข้ามไปทาง ผาตากเสื้อครับ ว่าจั่งใดทางผาตากเสื้อ ความหนาวความเย็นบ่ต้องถามครับ ผาตากเสื้อยอดภู เดี๋ยวนี้ฝนก็ตกรินคือกัน ขับรถขึ้นผาตากเสื้อต้องระมัดระวังครับ ฝนตกรินพร้อม หนาวเย็นพร้อม 23 องศาเซลเซียสครับ ตกเบิดมื้อ ทางผาตากเสื้อก็ได้ เดี๋ยวนี้แหละครับ ทางผาตั้ง แม่นบ่พี่น้องทางผาตั้ง ผาตั้งฝนตกบ่น้อ ถ้าฝนตกก็รายงานกันเข้ามาจั่งใด น้ำตกธารทอง วันเสาร์มื้อนี้ไหลแล้วบ่ เอา ทีมงานเสือดำรายงานกันเข้ามาจักหน่อยครับ น้ำตกธารทองไหลแฮงไหลค่อย หรือว่าไหลแบบใด หรือว่ายังบ่ไหล ฝนตกรินตลอดเส้นทาง ทางผาตากเสื้อเดี๋ยวนี้ 23 องศาครับ ภาคพื้นดิน 26 ภาคยอดภูผาตากเสื้อ 23 ฝนตกรินพร้อมอีกต่างหาก ตกเบิดมื้อครับ นี่คือมื้อนี้สภาพดินฟ้าอากาศเปลี่ยนแปลงกันอยู่ตลอด ไปทางภูเรือจังหวัดเลยครับ ภูเรือจังหวัดเลยพี่น้อง ฝนจะน้อยกว่าทางผาตากเสื้อเช้ามื้อนี้ 24 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าก็ประมาณ 25 เปอร์เซ็นต์ เท่ากัน แต่ว่าน้อยกว่า บ่หลาย ผาตากเสื้อหลายกว่า ตกแฮงกว่า ทางภูเรือตกค่อยครับ ประมาณมาหลอกปอกแปก 10 เปอร์เซ็นต์ 20 เปอร์เซ็นต์ แต่ว่าเบิดมื้อคือกัน ประมาณนั้น นี่คือสภาพดินฟ้าอากาศภูเรือผาตากเสื้อ บ้านเฮาเวียงจันทน์ครับ ข้ามไปทางต่างประเทศนำกัน ไปทางญี่ปุ่น หม่องผู้ใหญ่วิชัยอยากไปพักผ่อนหย่อนใจ ผู้ใหญ่ใสก็บ่ได้ไปดอกช่วงนี้ เวียกหลายเพิ่นว่า เวียกหลายอยู่ทางบ้านป่าสักใต้ครับ ผู้ใหญ่วิชัยก็บ่ได้ไป ผู้ใหญ่โตะก็บ่ได้ไป ผู้ใหญ่ทางพู้น ผู้ใหญ่บ้านอีกหมู่บ้านหนึ่งก็บ่ได้ไป ทีมงานของเพิ่น แต่ว่าท่านกำนันผึกก็บ่ได้ไปคือกัน สี่ก้อนเส้า สามก้อนเส้าเพิ่นขออยู่ทางบ้านเฮาครับ ญี่ปุ่นเป็นจั่งใดเช้ามื้อนี้ครับ อากาศแจ่มใส ไม่มีฝน บ่มีฝนเด้อนายช่างทศ คนมักกินอาหารญี่ปุ่น บ่มีฝนมื้อนี้ ทางญี่ปุ่นครับ อยากทาสีไปทาสีอยู่ทางญี่ปุ่น อย่าฟ้าวมาทาสีทางดอนป่าเปื่อยก็แล้วกัน มื้อนี้ครับ 28 องศาเซลเซียส นี่คือญี่ปุ่นเช้ามื้อนี้ 8 โมงกว่า แจ่มใส อากาศสบายๆ 28 ฮ้อนกว่าทางบ้านเฮาครับ ข้ามไปทางยุโรป สวิตเซอร์แลนด์ หม่องผู้ใหญ่ม่วนบ้านฝางอยากไปเที่ยว กับ ผอ. เชษฐ์ กันนรงค์ คนสวนปาล์มนำกันครับ คนสวนปาล์มนำกัน 21 องศาเซลเซียส ไม่มีฝน อากาศแจ่มใส ตี 1 กว่า นี่คือสภาพดินฟ้าอากาศทางสวิต ทางญี่ปุ่น ทางบ้านเฮาผาตากเสื้อภูเรือครับ โลกใบเดียวกัน แตกต่างกันบ่คือกัน เอามาเว้าสู่กันฟังครับ ประจำเช้าวันที่ 21 เดือนมิถุนายน พุทธศักราช 2568 ตรงกับวันเสาร์ แรม 11 ค่ำ เดือน 7 ปีมะเส็ง สำหรับตำราพ่อแม่ครูบาอาจารย์ ฤกษ์งามยามดีมื้อนี้ว่าจั่งใดครับ วันเสาร์มื้อนี้ 21 มิถุนา พ่อแม่ครูบาอาจารย์เพิ่นว่าจั่งใด ไปฟังพร้อมกันครับ มื้อนี้ 21 วันเสาร์ 22 วันอาทิตย์ครับ เอิ้นว่ามื้อนี้เป็นมื้อจ่มมื้อบอด ห้ามทำการมงคลทุกอย่างทุกแนว มื้ออื่นวันอาทิตย์โลกาวินาศ โลกาวินาศ ห้ามทำการมงคล แต่ว่าวันจันทร์ครับ วันจันทร์พี่น้องเปิดร้านเสริมสวย เกี่ยวกับผู้หญิงผู้หญิงดีปานหยัง วันจันทร์ครับ 23 มิถุนา อยากเปิดร้านเสริมสวยให้ลูกสาว เปิดวันจันทร์ครับ ดีคัก เปิดร้านพยาบาล เปิดร้านขายหยูกขายยา ดี เปิดคลินิก ดี เปิดร้านเสริมสวยผู้หญิงผู้หญิง ดี นั่นคือวันจันทร์ วันอังคารครับ วันอังคาร 24 มิถุนา วางแผนไว้ ขึ้นบ้านใหม่ จัดงานขึ้นบ้านใหม่ดี เริ่มต้นสิ่งใหม่ๆ ดี ทำการมงคลทุกอย่างดี มหาสิทธิโชค นั่นคือวันอังคาร 24 วันพุธ 25 ครับ วันพุธ 25 บวช นี่ครับ งานบุญงานบวช ตั้งกองบวชดี ก่อนจะเข้าพรรษากู้ยืมเงินดี ทำสัญญงสัญญาการซื้อการขายดี ร่วมหุ้นส่วนดี นี่คือบอกพี่น้องล่วงหน้า 3 มื้อ 4 มื้อ 5 มื้อนำกัน ก็ลองวางแผนเบิ่ง วางแผนลองเบิ่งครับ ตำราฤกษ์งามยามดี พ่อแม่ครูบาอาจารย์เพิ่นบอกไว้ว่าจั่งซั้น ก็ลองพิจารณาเบิ่ง ไม่เชื่ออย่าลบหลู่ครับ เพราะว่าไทเฮาเจ้าข้อยครับ ในฐานะนับถือศาสนาพุทธ ถือฤกษ์ถือยาม ถือเบิ่งดวงเบิ่งราศี ประมาณนั้น แต่ว่าบักคำน้อย หลานชายหลานสาว คลอดมาเมื่อคืนท่ามกลางฝนตก ถ้าตั้งชื่อก็เด็กชายสายฝน เด็กหญิงสายฝน อะไรก็ว่ากันไป ได้ลูกได้หลาน ได้หลานชายหลานสาวครับ พ่อแม่ครูบาอาจารย์ อาจารย์พินโย เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดเขียดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจังซี่เด้อแม่ใหญ่เด้อ หลานชายบักคำน้อยครับ ผู้ใดได้หลานชายยกมือขึ้นจักหน่อย ผู้ใดได้หลานสาวยกมือขึ้น อาจารย์พินโยบอกดวงวาสนา หลานชายหลานสาวไว้ว่าจังซี่ครับ หลานชายบักคำน้อยครับ ดวงวาสนาใหญ่ขึ้นมา พี่น้องทางเวียงจันทน์ พี่น้องทางฝั่งไทย ฟังอยู่ทางออนไลน์ ทางอินเทอร์เน็ตทั่วโลก แล้วก็ฟังทางไลฟ์สดเฟซบุ๊กพร้อมอีกต่างหาก กับกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ พี่น้องอยากได้คลอโรฟิลล์ มาเอาอยู่ทาง 96.5 ก็ได้คือกัน มื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี เปิดคลินิกตามปกติวันเสาร์ เปิด 8 โมงครึ่งฮอดเที่ยง เที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง โทรจองคิวล่วงหน้ากันได้ ฝากพี่น้องไว้ครับ อยากได้ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ ทางเวียงจันทน์อยู่ฮ้านขายยาใสสะอาดตลาดแลงหนองด้วง บ้านเฮาก็หาซื้อง่าย ยาสีฟันหมอจุฬา หาซื้อง่ายครับ รุ่งเรืองฟาร์มานี่ก็มีขาย หลานชายบักคำน้อยดวงวาสนาครับ ดวงวาสนาหลานชายบักคำน้อยเป็นคนคาดการณ์ได้แม่นยำครับ ใหญ่ขึ้นมาเป็นคนคาดการณ์ได้แม่นยำ จิตใจเข้มแข็ง กล้าหาญ มีมานะบากบั่น เว้าจากินใจคน ความจำดี เฉลียวฉลาดรอบคอบ มีความรู้ มักต่อสู้ มักจากถิ่นที่อยู่ ใหญ่ขึ้นมาบักคำน้อยจะบริบูรณ์ด้วยทรัพย์สิน ฐานะการเงินดี บ่ทุกข์บ่ยากยิ่งนักแล นั่นคือดวงวาสนาของหลานชายบักคำน้อยครับ ใหญ่ขึ้นมาสำหรับพี่น้องบ้านเฮาเจ้าข่อยได้หลานสาว ได้อีนางน้อยใหญ่ขึ้นมาจะเป็นคนมีคุณธรรมครับ สงบเสงี่ยม จิตใจหนักแน่น มักชีวิตสันโดษ เคร่งครัดในระเบียบวินัยครับ จิตใจเข้มแข็ง มักเรียนหนังสือ จะมีคนอุปถัมภ์ จะมีเหตุมีผลครับ มักอยู่เบื้องหลัง เก็บเนื้อเก็บโตยิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชาย ที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแคนๆ กันโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่งสำหรับพี่น้องได้หลานชายหลานสาว เพิ่มประชากรให้กับประเทศ เพิ่มประชากรให้กับครอบครัว ที่แน่ เพิ่มคนใช้ งองู สระเอ งอ อิ อิ นอ เงิน ซอย แม่นบ่ผู้ใหญ่ใส หรือว่าจั่งใด เอาละครับ สำหรับพี่น้องที่เกิดวันเสาร์ ผู้ใดเกิดวันเสาร์ยกมือขึ้นครับ พ่อแม่ครูบาอาจารย์บอกไว้ ไอ้เพ็งหนองแตง ยกมือขึ้น แต่ว่าเงียบ อย่าฟ้าวคุย ไอ้เพ็งหนองแตง ไอ้เพ็งหนองแตงอย่าฟ้าวคุยครับ ตั้งใจฟังจักหน่อย สำหรับพี่น้องที่เกิดวันเสาร์มื้อนี้ ท้าวเฮืองท้าวหมอน เอามือลง อย่าฟ้าวยก ยังบ่ฮอดมือเจ้าของ ท้าวเฮืองท้าวหมอนครับ ท้าวเฮืองท้าวหมอนอยากได้คลอโรฟิลล์ พี่น้องถามหาเด้อ เพิ่นอยากให้ท้าวเฮืองท้าวหมอน เอาคลอโรฟิลล์ไปจำหน่าย ไปเป็นตัวแทนจำหน่ายทางตลาดสวนม่อนครับ ระหว่างท้าวเฮืองกับท้าวหมอน ผู้ใดจะเป็นยกมือขึ้น ตัวแทนจำหน่ายคลอโรฟิลล์ ทาง 96.5 ยกมือขึ้นซะก่อน เอา ตกลงกัน ตกลงกัน ตกลงบ่ได้ก็กินกาแฟด็อกเตอร์เจไปนำกันซะก่อน เอา ไอ้เพ็งหนองแตง ใจเย็น ไอ้เพ็งหนองแตงเฮา คนเกิดวันเสาร์มื้อนี้ครับ พ่อแม่ครูบาอาจารย์บอกไว้ แม่นฝนจะตก ฟ้าจะฮ้อง อย่าลืมไปเฮ็ดบุญ อย่าลืมไปเฮ็ดบุญตักบาตรตั้งแต่เช้าครับ คนเกิดวันเสาร์ ดวงวาสนาว่าจังซี่ครับ อาจารย์พินโยบอกไว้สำหรับพี่น้องที่เกิดวันเสาร์เบิดสู่ผู้สู่คน มื้อนี้ครับ มีการปรับปรุงตกแต่งประดับเฮือนประดับบ้านที่อยู่อาศัยให้ดีขึ้น มีการจัดเข้าจัดของเข้าที่เข้าทางมื้อเนี่ย ต่อเทิบต่อหน้าบ้าน เบิ่งสังกะสีเพิ่งเวิบเพิ่งเวิบ ย้านฮั่วย้านหยดหยังก็ว่ากันไปแล้วครับ คนเกิดวันเสาร์จะได้รับมอบหมายให้เจรจาประสานงานสำคัญ แม่นบ่ไอ้เพ็งหนองแตง มีโอกาสได้ใช้ความรู้ความสามารถได้อย่างเต็มพิกัด ขับรถเก่งบ่ได้กะยา ลาวฮู้จักดี ข่าวลือ ข่าวลือ ด้านความรักวุ่นๆ วายๆ จะเริ่มเบาบาง มีความพึงพอใจในผลงานของเจ้าของ บ่ควรลงทุนในห้วงเวลาที่มีการปั่นป่วนทางธุรกิจซึ่งไม่แน่นอน ช่วงนี้ครับ อย่าฟ้าวลงทุน อย่าฟ้าวเฮ็ด เพิ่นว่า อย่าฟ้าวลงทุน ควรปรับปรุงการงานเก่าให้ดีขึ้น จะดีกว่าเอาเงินไปลงทุนครับ จะมีงานใหม่ๆ เข้ามาให้เฮ็ด ระมัดระวังคนปากหวานครับ ระมัดระวังคนปากหวานก้นเปรี้ยว นี่ให้ระวังที่สุด คนเกิดวันเสาร์ อาจารย์พินโยบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจคลินิก นายแพทย์จามิกร คุณหมอดอน จะอยู่วันเสาร์มื้อนี้ เปิดตามปกติ เช้าก็เปิด แลงก็เปิด วันนี้ในอดีตครับ มื้อนี้ครับ ทั่วโลก 21 มิถุนา 21 มิถุนาทั่วโลก ถือว่าเป็นวันดนตรีครับ เป็นวันดนตรีโลกมื้อเนี่ย ผู้ใดลูกหลานเล่นดนตรีเก่ง มื้อนี้เอาดนตรีมาตีครับ มาตีมาเสพมางานอยู่ในเฮือนอยู่ในบ้าน มาแสดงมาร้องเพลงคาราโอเกะมื้อนี้ มื้อนี้ทั่วโลกเป็นวันดนตรีโลก วันดนตรีโลกนี่ครับมื้อนี้ ผู้ใดเล่นดนตรีเก่งเอามาเสพมาเป่าแคนมาเป่าโบสถ์เป่าปี่เป่าขลุ่ยนี่ก็ว่ากันไป วันดนตรีโลก อ้าว โลก โลก สระโอ ลอลิง กอไก่ครับ ผู้ใดเฮ็ดหยังเป็น เอามาเสพมางานอยู่ในเฮือนอยู่ในบ้าน วันดนตรีโลก แต่ว่าอีกอย่างหนึ่ง มื้อนี้ก็ถือว่าประเทศไทยครับ ประเทศไทย ฮู้จักดีปานหยัง คนจนเล่นหวย คนรวยเล่นหุ้นครับ คนจนเล่นหวย คนรวยเล่นหุ้น เมื่อปีพุทธศักราช 2542 21 มิถุนา ตรงกับคริสตศักราช 1999 ตลาดหลักทรัพย์ ตลาดหลักทรัพย์ MAI เปิดดำเนินการอย่างเป็นทางการครับ ตลาดหลักทรัพย์ MAI เปิดดำเนินการอย่างเป็นทางการในประเทศไทย เอามาเว้าสู่กันฟังเมื่อปี 2542 หลายคนเกิดแล้ว หลายคนอาจจะยังบ่เกิด แต่ว่าพ่อตู้แม่ใหญ่ ผู้ใหญ่ม่วนบ้านฝางนี่เกิดอยู่แล้ว ลาวอะ แต่ว่าลาวจำบ่ได้ เปิดตลาดหลักทรัพย์ คนจนเล่นหวย คนรวยเล่นหุ้น ในประเทศไทย เอามาเว้าสู่กันฟังครับ วันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบัน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา แจ้งกันเข้ามาครับ หรือว่าอยากจองเหรียญรุ่นปู่รักษา 3 กันยาเทวดาเดินดิน ฟ้าวจองครับ ย้านเบิดก่อน มีจำนวนจำกัด เหรียญทองแดงรมดำ งามเบา วาว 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 สวยงามครับ ถ้าเห็นแล้วพี่น้องอยากได้เพิ่มโลด ถ้าเห็นแล้วพี่น้องอยากได้เพิ่มแน่นอนครับ เห็นเหรียญทองแดงรมดำ รุ่นปู่รักษา คำว่าปู่รักษาก็คือหลวงปู่บุญหนัก ขันติโก ด้านหน้าเป็นภาพหลวงปู่ ด้านหลังเป็นมณฑปหลวงปู่ แล้วก็มีภาพหลวงปู่พร้อม มีคำว่า นั่นแหละครับ รุ่นปู่รักษา 3 กันยาเทวดาเดินดิน มาเอาไว้เป็นมรดกให้กับลูกกับหลาน หายากเด้อครับ หายาก อีก 5 ปี 6 ปี 10 ปี สิไปหาไสละบาดเนี่ย อีก 5 ปี 10 ปี สิหาไส ผู้ใดก็ได้เหรียญ อยากได้เหรียญรุ่นแรกหั้นนะ เหรียญหลวงปู่หนักรุ่นแรกหั้นนะ เฮ็ดจั่งใดสิได้ หาไสครับ หาบ่มีครับ หาบ่มีพี่น้อง แล้วก็มีโค้ดพร้อม อยู่เหรียญมีโค้ดพร้อม ลูกเขยหล้าบ่ขออนุญาตบอกครับ เพราะว่าย้านคนไปปลอมไปลอกเลียนแบบ นี่มีโค้ดมีรหัสพร้อมเด้ บ่ธรรมดา ป้องกันการปลอม การเฮ็ดเหรียญปลอมมาให้บูชาครับ พวกเซียนต่างๆ ฮู้จักดีปานหยังล่ะ เอา เพราะฉะนั้นแจ้งให้ทราบ ฟ้าวจองด่วน มีจำนวนจำกัด เหรียญหนึ่งก็ 199 บาท ทางบ้านป่าสักใต้ ผู้ใหญ่ใสแจ้งมาเมื่อวานบอกว่า รวมทั้งเบิดของผม 31 เหรียญ 31 เหรียญแล้ว พี่น้องทางป่าสักใต้หมู่ 4 ครับ ผู้ใหญ่ใสกำลังเปิดออกหอกระจายข่าวดังๆ ฟ้าวไปจองกับผู้ใหญ่ใสได้ครับ เอาไว้ให้ลูกหลานในอนาคต เพราะว่าบ่มีอีกแล้วครับ พี่น้องทางบ้านปากม่างก็เริ่มจองมาแล้ว ทางบ้านปากม่างมื้อวานนี่ก็จองมาแล้ว แล้วก็พี่น้องทางหน้าวัดธาตุดำก็จองมาแล้ว ผู้เอาสีดำราคาแพงอย่างดีครับ มามอบให้ทางดอนป่าเปื่อยในการสร้างสะพานทาสีครับ สีดำ โอ้ แน่นอน นี่เพิ่นก็จองมาแล้ว ถ้ายังบ่พอจองเพิ่มได้ครับ จารเสียงจารสาย บ้านหัวทราย ผอ.พุทธชัยจองได้ กับทั้ง ผอ.พุทธชัย ผอ.เจนจงรัก จองกับเพิ่นได้ ถ้าบ่มีโอกาสมา ลูกหลานบ่พามาแม่ตู้ เอาไว้ให้ลูกหลานครับ แขนคอ เอาไว้ให้ลูกหลานแขนคอ หรือว่าแขนหน้ารถ เอาไว้หน้ารถไปหั้นมานี่ รุ่นปู่รักษาครับ 3 กันยาเทวดาเดินดิน ปลุกเสก ปลุกเสกเก้าอริยสงฆ์ครับ ปลุกเสกเก้าพ่อแม่ครูบาอาจารย์ เลขสวยเลขงามพร้อม นั่งปกเก้ารูปครับ นั่งปกเก้ารูปเก้าวัด อยู่ในโบสถ์พร้อมอีกต่างหาก ผู้นี้บ่แม่นธรรมดา นี่คือเหรียญมีจำนวนจำกัด ฟ้าวจองด่วน ผู้ใดซ้าเบิดแล้วเบิดเลยครับ หาบ่มีอีก ปีนี้มีให้จอง ปีหน้า ถามว่ามีให้จองบ่ อาจจะเบิด อาจจะเบิดครับ ซั่วฮอดปีหน้า หาบ่มีอีกแล้ว รุ่นประวัติศาสตร์ รุ่นสุดท้ายก็ว่าได้ เอา แจ้งให้ทราบนำกันครับ รุ่นปู่รักษา 3 กันยา เทวดาเดินดินครับ กับหลวงปู่บุญหนัก ขันติโก รุ่นร่วมสร้างลานธรรมหลวงพ่อพระใส หลวงพ่อองค์เตอร์ ด้วยความฮักความแพงกับรายการเอิ้นให้ลุกปลุกให้ตื่น เอามาเว้าสู่พี่น้องฟังครับ ขอบบุญขอบคุณทุกหมู่บ้านทุกหอกระจายข่าวกำลังเปิดดังๆ บ่ว่าทางบ้านพัดพร้าวนี่ดังกระหึ่ม ดังลั่นใส่กันทุกหมู่บ้าน ขับรถขับลา ปั่นจักรยานออกกำลังกายยามมื้อเช้าได้ยินเสียงลูกเคยหลาทุกหมู่บ้านเพิ่นว่า ขอบบุญขอบคุณหลายผู้ใหญ่บ้าน ทางผู้ใหญ่อดุลบ้านไร่ เปิดดังๆ เด้อ ผู้ใหญ่อดุลบ้านไร่ เจ้าของข้าวหม้อแซ่บ ผู้ใหญ่อดุลก็จองไว้แล้วสามเหรียญแล้วครับ จองสามเหรียญแล้ว พระพุทธ พระธรรม พระสงฆ์ ผู้ใหญ่อดุลบ้านไร่ พร้อมคุณนายผู้ใหญ่บ้านครับ ที่มอบสาดมอบเสื่อไหลเสื่อกกให้กับลูกเคยหลา 2-3 มื้อที่ผ่านมาครับ จองไว้สามเหรียญ พี่น้องทางบ้านไร่จองได้ครับ จองกันเข้ามาหลายๆ ย้านเบิด ย้านเต็ม ย้านเบิดเหรียญก่อน เบิดแล้วผมจะบอกว่าเบิด บ่มีให้อีกครับ เพราะว่ามีจำนวนจำกัด ทุกหมู่บ้านทุกกำลังใจ ทาง อบต. สกลคนโคกธรรมก็เปิดดังฟังชัดเจน ทางผู้ใหญ่สกายบ้านเสียว เปิดดังฟังชัดเจน พี่น้องทางบ้านเสียว พี่น้องบ้านเสียวก็จองมาได้ครับ ทีมงานผู้ใหญ่สกายทางบ้านเสียว ทีมงานผู้ซอย นี่จองมาได้ทุกหมู่บ้านทุกตำบลครับ ฟ้าวด่วน พี่น้องทางพู้น ทางสกลนครครับ มื้อวานก็จองมาสองเหรียญ ทางสกลนครครับ จองมาสองเหรียญ ฟังรายการทางอินเทอร์เน็ต โอ้ รุ่นหลวงปู่หนักนี่หายากเด้ครับ ผมต้องฟ้าวเอา ย้านเบิดก่อนเพิ่นว่า ขนาดอยู่ทางสกลนครก็ยังจองมาพี่น้อง เอา บอกต่อๆ กันไป บอกต่อๆ กันไป บ่ได้จะเสียใจภายหลังครับ เบิดแล้วเบิดเลย รุ่นนี้มีจำนวนจำกัด รุ่นปู่รักษา 3 กันยา เทวดาเดินดิน หลวงปู่บุญหนัก ขันติโก อริยสงฆ์แห่งลุ่มน้ำโขง ที่หายาก รุ่นเหรียญประวัติศาสตร์ ฟ้าวจองด่วน ตัดสินใจมาจองกับลูกเคยหลาก็ได้ 081 601 6232 กับ ผอ. สมศักดิ์ เพ็งสิงห์ก็ได้ กับ ผอ. สนอง เข็มพรหมมาก็ได้ กับคุณพ่อสุริยา เจดีย์ ปั่นจักรยานไปฮอดไส จองได้ฮอดหั้นครับ บ่ต้องห่วง ฝนจะตกฟ้าจะฮ้อง ปั่นจักรยานบ่ย้าน นั่นคือสุริยะใจดีครับ นอกจากนั้นจองทางพ่อสมรัก ชัยศรีก็ได้คือกัน เอาละครับ ขออนุญาตเดินทางต่อไปสำรวจตรวจสอบ พี่น้องทางเวียงจันทน์ทุกตรอกซอกฮอมก็จองมาได้คือกัน จองกับท้าวเฮือง เจ้าของปลาแดกแซ่บตลาดสวนมอน ผ่านท้าวเฮืองมาได้เด้อ พี่น้องทางตลาดสวนมอนครับ เอาละครับ ท้าวหมอนก็ได้อีกต่างหาก ท้าวหมอนว่าจั่งใด รายงานกันเข้ามา ท้าวหมอนเฮาทางตลาดสวนมอน พ่อค้าแม่ขายทุกหม่องทุกบ่อนทางเวียงจันทน์ครับ ฟังรายการเอิ้นให้ลุกปลุกให้ตื่น ไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้พร้อมกันจักหน่อยครับ การบ้านการเมืองรู้สึกว่าจะฮ้อนเสียเหลือเกิน จับนี่เออโลดพี่น้อง ปานถ่านไฟแดง เพราะฉะนั้นลูกเคยหลาจะบ่พยายามก้าวฮอดก้าวถึง การบ้านการเมืองเว้าแล้วปวดหัวครับ การเมืองก็ฮ้อน ชายแดนก็หนัก เพิ่นว่าประมาณนั้น แต่ว่าต้องสมัครสมานสามัคคีกันเป็นเลิศประเสริฐศรีเด้อพี่น้องเอ้ย จับมือกันให้มั่นคือจั่งข้าวเหนียวแก่นๆ ครับ แล้วจะมีความสุขตลอดไป ช่วงนี้เป็นช่วงรักษาความสมัครสมานสามัคคี อย่าแบ่งเป็นก๊กเป็นเหล่า จับมือกันไว้ให้คือจั่งข้าวเหนียวแน่นๆ แก่นๆ ครับ แล้วพี่น้องจะผ่านไปได้ทุกอย่างทุกแนว สามัคคีกันไว้ แล้วก็จองเหรียญรุ่นปู่รักษาไว้ แล้วพี่น้องจะสบายใจ เอาละครับ ขออนุญาตเดินทางต่อ เอาสายเข้ามา สายเข้ามา ขออนุญาตรับสาย หวัดดีครับ หวัดดีครับ หวัดดีครับผม ฮัลโหล ขอจองอันหนึ่งค่ะ ครับ จองจากไสครับ จากศรีเชียงใหม่ซอย 1 ค่ะ ศรีเชียงใหม่ซอย 1 ครับผม ชื่อหยังน้อ แม่บ่เปิด ครับ ชื่อหยังครับ เว้าจั่งใด๋ เราบ่เว้า เอา เว้าแล้วครับ เว้าแล้ว ว่าเลยครับ เว้าเลยครับ จองอันหนึ่งค่ะ ครับ จองเหรียญหนึ่งซอย 1 ครับ ค่ะ ชื่อหยังครับผม นายสวรรค์ เทียมทันค่ะ นายสวรรค์ เทียมทัน นายสวรรค์ เทียมทันเนาะครับเนาะ ค่ะ ซอย 1 แม่นบ่ครับ ค่ะ ที่เทียม เอาได้มื้อใดค่ะ เดี๋ยวถ้าผมฟังวิทยุ เดี๋ยวผมจะแจ้งครับ ค่ะ ค่ะ นายซอย 1 เบอร์โทรศัพท์เบอร์นี้เนาะครับ จ้า ครับผม ขอบคุณครับ ค่ะ ขอบคุณค่ะ ครับ ซอย 1 ศรีเชียงใหม่ จองเหรียญหนึ่ง ขอบคุณหลายๆ ครับ พี่น้องกดมาเว้าโลด หรือว่าจองผ่านจุดต่างๆ ที่ลูกหลานบอกก็ได้คือกัน พ่อตู้แม่ใหญ่ลูกหลานบ่พามาจองครับ ลูกหลานบ่พามาจอง อ้าว ทางตู้เถิง นี่ ตู้เถิงน้องชายตู้สม ตู้สมน้องชายตู้เถิง งัวงามคู่ จักผู้ใดเป็นอ้ายเป็นน้อง ขออนุญาตรับสาย หวัดดีครับ ครับ สวัสดีครับอาจารย์ ครับผม ผมขอจองไว้ 2 เหรียญนะครับอาจารย์ อ้าว ขอจอง 2 เหรียญเนาะ ครับผม ครับผม วันที่ 23 นี่แหละครับ จะได้ออกพ่นหมอกควันครับ 23 หมอกพ่นหมอกควันยุงลาย 23 ออกพ่นหมอกควันยุงลายทาง ครับ ตำบล วันจันทร์ พันเท้า 23 ครับ จันทร์ เริ่มหมู่ 10 ละก่อนครับ โอ้ย หมู่ 10 ก่อนเนาะ ครับ ภาคเช้าหมู่ 10 ภาคบ่ายกับหมู่ 11 บ้านหัวทรายครับ ครับผม พ่นโรงเรียน วัด ในที่ชุมชน ครับ รกหญ้าที่มันฮกมันเหื้อข้างบ้านข้างหยังนั่นแหละครับ พ่นให้เบิดเลยครับ ครับ วัดกะพ่น โรงเรียนกะพ่นครับ ครับ เฮือนเจ้าของพ่นบ่ล่ะ พ่นครับ ครับผม บ้านเจ้าของแฮงพ่นคักกว่าหมู่ อย่าลืมพ่นกุฏิทุกหลังนี่เด้อ พ่นทุกหลังแหละครับ ในห้องน้ำ ห้องใน นำวัดนำวา นำโรงเรียน ครับ รู้สึกว่าช่วงนี้ อสม. เอาทรายระเบิดมาแจกแต่ละบ้านแต่ละเฮือนแต่ละหลังครับ ยังครับ ยังครับ เพิ่นยังบ่ได้เอาออกเทื่อครับ แม่นบ่ ยังบ่ได้เอาออกมาให้เทื่อครับ โอ้ ทางบ้านหม้อเห็นแล้วครับ ทางบ้านหม้อ ครับ เห็นแล้ว ยังอยู่ อบต. อยู่ครับ ครับผม ครับ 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 เช้านี้ก็มีแค่นี้แหละครับ อาจารย์ ครับผม สวัสดีครับ ขอบคุณครับ สวัสดีครับ อนุโมทนา ตู้เถิง 2 เหรียญครับ นั่นคือตู้สมกะจองแล้ว ตู้เถิงกะจองแล้ว เหรียญหลวงปู่ครับ เหรียญหลวงปู่รุ่นปู่รักษา ไปไสมาไสพี่น้องจะได้สบายใจครับ สบายใจ เพราะว่าปู่รักษา เอา เดินทางไปไสมาไสฟ้าวจองด่วนก็แล้วกัน ขออนุญาต ถ้าพี่น้องมีข่าวด่วนครับ ทุกหมู่บ้านทุกตำบล แล้วก็ข่าวด่วนจากเชียงขอดเด้อ พี่น้อง เชียงขอดลูกพ่อบาท ข่าวด่วนกันเข้ามาครับ ข่าวด่วนจากเชียงขอดลูกพ่อบาท โทรศัพท์กันเข้ามาบอกว่าแม่ตู้เชียงขอด หรือว่าแม่เชียงขอดครับ แม่เชียงขอด พี่น้องฮู้จักดีปานหยังละ พี่น้องฮู้จักดีปานหยัง แม่เชียงขอดครับ แม่เชียงขอดลูกพ่อบาท แม่ตู้อำบ้านโคกซวก แม่ตู้อำบ้านโคกซวก ได้เบิดบุญเมื่อวานช่วงบ่าย 3 เคิ่งครับ แม่ตู้อำบ้านโคกซวก ซึ่งเป็นแม่ของเชียงขอดลูกพ่อบาท จะทำการฌาปนกิจวันจันทร์ครับ บ่ายวันจันทร์ จะทำการฌาปนกิจ แล้วก็ศพบำเพ็ญกุศลอยู่บ้านแม่ตู้ อยู่บ้านแม่ตู้อำ บ้านโคกซวก อายุเพิ่นครับ อายุ 91 ปี 91 ปี นี่คืออายุแม่ตู้อำ ลาวนอนไปซื่อครับ นอนไปซื่อ เพราะเบิดอายุขัย เบิดอายุขัยพี่น้อง นอนไปซื่อๆ ครับ แม่ตู้อำบ้านโคกซวกได้เบิดบุญแล้ว พี่น้องทางศรีเชียงใหม่ พี่น้องทางบ้านหม้อ พระพุทธบาท ไทยเจริญ ทุกหม่องทุกบ่อน ฮู้จักฮักแพง ฮู้จักแม่ตู้อำบ้านโคกซวก ไปวัดนำกัน ไปเฮ็ดบุญนำกัน พ้อกัน เพิ่นเบิดบุญแล้วครับ แม่เชียงขอดลูกพ่อบาท อายุ 91 ปี จะทำการฌาปนกิจอยู่บ้านโคกซวก บ่ายวันจันทร์ แจ้งให้ทราบนำกันเบิดสู่ทุกคน สายด่วนจากเชียงขอดแจ้งกันเข้ามาครับ นี่คืออีกงานหนึ่ง ถือว่าเป็นสายด่วน ขอบุญขอบคุณทุกเสียงทุกกำลังใจกับเวชภัณฑ์ยากาโน ปอกสอบเกี่ยมกัด ขออนุญาตเดินทางต่อครับ ไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐ หน้าหนึ่งไทยรัฐว่าจั่งใดครับ ไปฟังพร้อมกัน อันใดเกี่ยวกับการบ้านการเมืองหนัก พี่น้องฮู้จักอยู่แล้ว กินข้าวโตโสเรื่องการเมืองปวดหัวครับ คิดมากรากผมเน่า สมองบวมพร้อม อีกต่างหาก ให้ระมัดระวังครับ ย้อนตีกันเถียงกันเรื่องการเมืองก็ตีกันละบาดนั้น ย้อนเหล้าขวดเดียวหลายอย่างหลายแนว แต่ละมื้อแต่ละมื้อ เพราะฉะนั้นขออนุญาตบ่เว้ากล่าวถึงครับ การเมืองบ่เว้ากล่าวถึง เพราะว่าฮ้อน ญาติพี่น้องฮ้อนนำ นี่ครับ บอกว่าจั่งซี้ครับ ข่าวเบาๆ พอเว้าได้ พอเว้าได้ ประชาธิปัตย์ชัดเจนสุด ร่วมรัฐบาลต่อ ชาติไทยพัฒนา รอ ทสช. ยังกักเป็นข่าว ปล้นยานอนหลับ ปล้นยานอนหลับ สองหนุ่มดึงปืน ดึงมีด บุกคลินิก ปาดโธ่ ขนาดเปิดคลินิกนี่ครับนี่ เปิดคลินิกบ่ได้ปล้น บ่ได้ไปปล้นเอาเงินครับ สองหนุ่มดึงปืน ดึงมีด ผู้หนึ่งถือมีด ผู้หนึ่งถือปืน บุกคลินิก บุกคลินิกบำบัด บ่มีใบสั่งแพทย์ ทุบหัวคนขาย บาดเจ็บ ตำรวจล็อกโตคาบ้าน คักบ่ครับ บ่มีเงินซื้อยา ไปปล้นฮอดคลินิกบาดนี้ พี่น้องเอ้ย มันหลายอย่างหลายแนวเนาะ แนวบ่เคยพ้อก็พ้อ นอกจากนั้นครับ ปิดเพจลวงประมูลนาฬิกา มีทีมปั่นราคาพร้อม เหยื่อโอนเงินแต่ก็บ่ได้ของ เป็นข่าว บดินทร์ อิทธิพล อ้างอดีตบิ๊กอัยการครับ นี่ก็เป็นข่าวคือกัน จากหน้าหนึ่งไทยรัฐมาด่วนไทยรัฐครับ ด่วนไทยรัฐว่าจั่งใด ด่วนไทยรัฐเข้ามาครับ ว่าจั่งใดแน่ นี่ ด่วนไทยรัฐ ด่วนไทยรัฐ ข่าวเบาๆ สบายๆ ซีพีแรมลุยปลูกป่าเพื่อโลกยั่งยืน ปลูกป่าปลูกต้นไม้เพื่อโลกยั่งยืนครับ ปักหมุดทางขอนแก่นหวังเพิ่มพื้นที่สีเขียว โลกจะได้บ่ฮ้อน ปลูกป่าสบายใจครับ นอกจากนั้น นี่อีกกรอบหนึ่งข่าวหนึ่งครับ อีกกรอบหนึ่ง นายกไปอุบล แม่ทัพภาค 2 ต้อนรับ ย้ำเข้าใจบ่มีปัญหา บ่มีปัญหาทุกอย่าง ไม่มีปัญหาครับ นี่คือมื้อวานนี้เป็นข่าวด่วนของไทยรัฐว่าจั่งซั้น นอกจากนั้น กรอบนี้ครับ ทางด่านช่องจอม ด่านช่องจอม กัมพูชายังเข้มงวด ห้ามนำเข้าผักผลไม้ไทยครับ พ้อนักมวยต่างประเทศข้ามแดนไปต่อย หลังแบนมวยไทยเป็นข่าว โอ้ หลายอย่างหลายแนวพี่น้องเอ้ย นี่คือด่วนกันเข้ามาครับ แรงงานกัมพูชาครับ แรงงานกัมพูชาในจังหวัดบุรีรัมย์ 1,350 คน บ่กลับบ้าน บ่ยอมกลับบ้าน ขอเฮ็ดงานต่อ เหตุประเทศไทยค่าแรงได้หลายกว่าครับ ถ้ากลับบ้านย้านตกงานเพิ่นว่า ประมาณนั้น กองทัพบกแจ้งเหตุนักท่องเที่ยวกัมพูชาครับ ทำกิจกรรมเชิงสัญลักษณ์ที่ปราสาทตาควายเป็นข่าว นอกจากนั้นครับ แม่ทัพภาค 2 ขอบคุณทุกกำลังใจ บอกว่ากลุ่มฮาร์ดคอร์บุกร้องเพลงปราสาทตาควายครับ เป็นข่าวด่วนของไทยรัฐเข้ามา ว่าจั่งซั้น อีสานบ้านเฮาไปทุกทิศทั่วไทย ทุกทิศทั่วไทยมีหยังแน่ครับ ทุกทิศทั่วไทยบอกว่าจั่งซี้ ป่าไม้กระบี่ ป่าไม้ทางจังหวัดกระบี่แจ้งภาพตัดไม้ในป่าเขาพนมเบญจา ยันเป็นไปตามโครงการปลูกป่าครับ นี่ก็อีกกรอบหนึ่งข่าวหนึ่ง ทุกทิศทั่วไทย นอกจากนั้นอีกกรอบนี้บอกว่าจั่งใด นายกเล็ก นายกเทศบาล นายก อบต. ครับ นายก อบต. ลุยทวง นายก อบต. ลุยทวงคืนห้วยสาธารณะ พี่น้องถมที่ถมทาง ถมห้วย เอาห้วยสาธารณะไปเป็นดินเจ้าของ สร้างเฮือนสร้างบ้าน สร้างตึก โอ้โหครับ นายกเล็ก ลุยทวงคืนคลองสาธารณะ เกือบปะทะ หวิดปะทะผู้ใหญ่บ้าน เพราะว่าผู้ใหญ่บ้านเฮ็ดเองครับ ผู้ใหญ่บ้านถมคลองสาธารณะเอง สร้างบ้าน สร้างร้าน ขายของชำนับ 10 ปีครับ ผู้ใหญ่บ้านบ่ยอมพี่น้อง นั่น เห็นบ่ละบาดนี้ เอา ติดตามหนังเรื่องนี้ต่อไป ผู้ใหญ่บ้านเฮ็ดเอง ถมที่ถมห้วยเอง สร้างร้านขายของชำเอง นับ 10 ปี นายกเล็กลุยทวงครับ ต้องคืน ต้องคืน เจ้าฮู้จักบ่ห้วยสาธารณะ เจ้าไปเอาเป็นของเจ้าของได้จั่งใด ก็สิประมาณนั้น เกือบตีกัน เกือบเถียงกัน เกือบต่อยกันครับ หวิดปะทะ ตำรวจขอเข้าห้ามเป็นกรรมการ นี่ข่าวทางบ้านอื่นเมืองอื่นเด้อ อย่าให้มีทางบ้านเฮาก็แล้วกัน นอกจากนั้นทางผู้บัญชาการตำรวจภูธรภาค 2 เช็คความพร้อมยุทโธปกรณ์ ตำรวจสระแก้วพร้อมเฝ้าระมัดระวังพื้นที่อ่อนไหวครับ เป็นข่าว ทางสุขุมวิทเดือด นี่สาวร้านคาราโอเกะ สาวร้านคาราโอเกะแทงกันเจ็บสี่ คาดว่าแย่งลูกค้ากัน พี่น้อง สาวร้านคาราโอเกะตีกันเอง เป็นหยังคือตี แย่งลูกค้ากัน ปาดโธ่ พี่น้องเอ้ย สาวร้านคาราโอเกะครับ ตีกันเองครับ แย่งแม่นหยัง แย่งลูกค้า แทงกันบาดเจ็บสี่คนครับ จั่งซี้ก็มีคือกัน บัดอยู่ร้านเดียวกัน แย่งลูกค้ากันครับ เพราะว่าอยากได้ลูกค้า ประมาณนั้น เอามาเว้าสู่กันฟัง บ้านเฮา ห้ามเอาเป็นตัวอย่างครับ เอามาเว้าสู่กันฟังจักหน่อย นี่คือด่วนของไทยรัฐ จากไทยรัฐยกย้ายไปทางหน้าหนึ่งของเดลินิวส์ครับ เดลินิวส์บอกว่าจั่งใดแน่ เดลินิวส์บอกว่าใด การบ้านการเมืองหนักๆ โต้กันหนักๆ ลูกเขยหล่าขออนุญาตผ่านครับ บ่เปิดประเด็น เพราะว่าพี่น้องฮู้จักเก่งกว่าลูกเขยหล่าอยู่แล้วครับ ทลายกู้เถื่อน ทลายเงินกู้เถื่อน รับจำนำ รีดดอกโหด 365 บาทต่อปี ปาดโธ่ โธ่ โธ่ ปานมื้อละบาทเนาะนี่เนาะ ยืมเงิน 100 บาท ยืมเงิน 100 บาท กู้เงิน 100 บาท ต้องจ่ายดอก 365 บาท คักบ่พี่น้อง โหดคักบ่ ยืมเงิน 100 บาท กู้เงิน 100 บาท สิ้นปีมาต้องจ่ายคืน 365 บาท นี่คือดอก ถ้ารวมเงินต้นก็ 465 แสดงว่ามื้อละบาท 365 บาทต่อปี บ่จ่าย บ่จ่ายปรับ กู้เถื่อน เงินกู้เถื่อน รับจำนำพร้อม เชือด 76 คนครับ คดี สตง. ส่ง ปปช. พี่น้อง ฟังการเมืองแล้วฮ้อน อย่าลืมตึก สตง. กันแล้วกัน เชือดทั้งเบิด 76 คน คดี สตง. ส่ง ปปช. ดีเอสไอ ชี้ผิด พ.ร.บ. ข้าราชการ ซูเอียประมูลครับ อีกกรอบนี้บอกว่าเทอร์โรซอร์ชนิดใหม่โลก เทอร์โรซอร์ครับ ชนิดใหม่โลก กรมทรัพย์ค้นพ้อไดโนเสาร์ 110 ล้านปี เอิ้นว่าสายพันธุ์เทอร์โรซอร์ชนิดใหม่ของโลก เกี่ยวกับไดโนเสาร์อายุ 110 ล้านปีครับ ปาด หลายคักหลายแน่เนาะนี่เนาะ นอกจากนั้นกรอบรองกรอบย่อยมีแน่นะครับ กรอบรองกรอบย่อย บอกว่าจังซี่ครับ บอกไว้สิ กรอบรองกรอบย่อย ฮั้วตึก สตง. ถล่ม ดีเอสไอ ส่ง ปปช. ไต่สวนฟันบิ๊กข้าราชการเกิน 76 คนมีหลักฐาน บึ้มงานกาชาดในเมืองปัตตานี พ่อค้าแม่ขายเจ้าหน้าที่บาดเจ็บกันระนาวครับ นอกจากนั้นยังอีกหลายกรอบหลายข่าวที่น่าสนใจ เอามาเว้าสู่กันฟัง อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดีเอาไปถิ่มลงแม่น้ำโขง มีความฮักสมัครสมานสามัคคีกัน แล้วจะมีความสุขตลอดไป เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการ เออให้ลุก ปลุกให้ตื่น เออให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆนะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไป คลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลาย ทุกท่านมั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า เพื่อนแท้ชาวสวนยางมาแล้ว นาโนพลัส ยาทาหน้ายางสูตรสองพลัง พลังที่หนึ่ง ทำให้หน้ายางนิ่ม หน้ายางไม่ดำ ไม่ตายนึ่ง พลังที่สอง ทำให้น้ำยางออกเยอะ ออกหลายมีด น้ำยางน้ำหนักดี นาโนพลัส ขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น นาโนพลัส เหมาะสำหรับยางอายุ 10 ถึง 18 ปี สำหรับยางใหญ่อายุมากกว่า 18 ปีใช้ บิ๊กซัน ระวังของปลอมและของเลียนแบบ ของแท้ต้องชื่อ นาโนพลัส ของแท้ต้องมีตรา ส.สวัสดี 1998 นาโนพลัส และบิ๊กซัน หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสังคมการเกษตร อำเภอสังคม จังหวัดหนองคาย และร้านเคมีเกษตรชั้นนำใกล้บ้านท่าน สูตรเด็ดนาโนพลัส ใช้แล้วน้ำยางเยอะ น้ำยางน้ำหนักดี กรมการประกันภัย ได้เปลี่ยนเป็นสำนักงานคณะกรรมการกำกับ และส่งเสริมการประกอบธุรกิจประกันภัย หรือ คปภ. เพื่อคุ้มครองดูแลประชาชนให้ได้รับความเป็นธรรมด้านการประกันภัย สายด่วนประกันภัย 1186 อย่าลืมโทรมาเด้อ นั่นแหละครับ สายด่วน คปภ. 1186 อย่าลืมโทรไปปรึกษาได้ สอบถามได้ มีปัญหาด้านการประกันภัยครับ มีปัญหาด้านการประกันภัย ด้านเคลมประกันทุกบริษัท ทุกหม่องทุกบ่อน เกี่ยวกับการประกันภัย โทรปรึกษาได้สายด่วน คปภ. 1186 พร้อมให้คำปรึกษาพี่น้อง ทุกอย่างทุกแนวเกี่ยวกับงานประกันภัยครับ หรือว่าบ่คักใจ จะหอบเอกสารหลักฐานไปปรึกษาอยู่สำนักงานศาลากลางจังหวัดหนองคายชั้น 2 ตึกด้านหลัง บันไดช่วงกลางพี่น้องย่างขึ้นไป ในเวลาราชการครับ ในเวลาราชการย่างขึ้นไปชั้น 2 เบิ่งทางซ้ายมือจะเห็นปั๊บโลด คปภ. ตัวใหญ่เทอเลอ ย่างเข้าไปในห้องทำการ ปรึกษาพนักงานทีมงานเพิ่นได้ ให้คำปรึกษาทุกประเด็นทุกปัญหาเกี่ยวกับงานประกันภัยที่มีปัญหาครับ หรือว่าพี่น้องอยากเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคลก็ไปเฮ็ดได้ ย้านเกิดอุบัติเหตุเพศภัยโดยเฉพาะมอเตอร์ไซค์เนื้อหุ้มเหล็ก ขี่มอเตอร์ไซค์เกิดอุบัติเหตุทุกเสี้ยววินาทีครับ ในขณะล้อหมุนออกจากเฮือนจากบ้าน กลับมาฮอดบ้านฮอดเฮือน ค่อยว่าเจ้าของยังดีพี่น้องเกิดอุบัติเหตุ หลายอย่างหลายประเด็นหลายปัญหาครับ เฮ็ดไว้จักหน่อย 200 บาทต่อปี ค่าคุ้มครอง 100,000 บาท จะไปไปรษณีย์บ้านเฮาก็ได้ 200 บาทต่อปีครับ หรือว่าจะไปธนาคารกรุงไทย ออมสินก็ไปถามเบิ่ง เคาน์เตอร์เซอร์วิส ได้ทุกหม่อง ที่เซเว่นอีเลฟเว่นครับ เคาน์เตอร์เซอร์วิสก็ลองไปถามเบิ่ง งานประกันภัยครับ อุบัติเหตุส่วนบุคคล 200 บาทต่อปี ค่าคุ้มครอง 100,000 บาท เกี่ยวกับรถมอเตอร์ไซค์ รถใหญ่ อุบัติเหตุส่วนบุคคล อย่ามองข้ามความปลอดภัยก็แล้วกัน เอาละครับ ขออนุญาต ถ้าพี่น้องมีข่าวด่วนแจ้งมาได้ตลอดครับ เปิดสายวันเสาร์ฟังสบายๆ กับรายการเอิ้นให้ลุกปลุกให้ตื่น มื้อนี้ คลินิกนายแพทย์จามิกร เปิดตามปกติ เช้าเปิด แลงเปิด โทรจองคิวได้ วันเสาร์มื้อนี้ครับ 083 676 9581 083 676 9581 อยากเป็นเจ้าของพื้นที่ตลาดนัดเช้าห้าค่ำ อยากเป็นเจ้าของพื้นที่ตลาดนัดเช้าห้าค่ำครับ เปิดขายมื้อแรก 5 ค่ำ 30 มิถุนา อยู่ทางตลาดสดข้าวหอม ผู้ใหญ่จรูญ บ้านไร่ดอนไพร ติดโลตัส ข้างโลตัส เบอร์โทรศัพท์เบอร์นี้ครับ โทรไปจองพื้นที่ได้ คนมักค้ามักขาย 087 438 4105 088 722 9163 081 685 0392 ครับ ได้ยินแล้วก็บอกต่อๆ กันไปสำหรับคนมักค้ามักขาย เอา ร่ำรวยโชคหมาน นอกจากนั้นอยากได้เบอร์โทรศัพท์อู๊ดเนื้อสด อู๊ดเนื้อสด ทางโค้งบ้านพันเผ่า สั่งเนื้อเอาหลายปานใดว่ากัน เสี่ยอู๊ดใจเกินล้าน แถมให้พร้อมอีกต่างหาก เบอร์โทรศัพท์อู๊ดเนื้อสดเบอร์นี้ครับ 095 329 5764 095 329 5764 ครับ นี่คือเบอร์โทรศัพท์อู๊ดเนื้อสด นอกจากนั้น พี่น้องที่ต้องการนาโนพลัส บิ๊กซันกำลังแถมเครื่องดื่ม ยาทาหน้ายางสูตรสองพลังครับ หน้ายางตาย หน้ายางแข็ง หน้ายางบ่นิ่ม ใส่นาโนพลัส บิ๊กซัน ยาทาหน้ายางสูตรสองพลัง บิ๊กซัน นาโนพลัส แถมเครื่องดื่ม ร้านแต้การเกษตร แต้เอี่ยมเฮง ดาวแดงการเกษตร ทางศรีเชียงใหม่ครับ เป็นตัวแทนจำหน่าย อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ สังคม ร้านสังคมการเกษตร ทุกหม่องทุกบ่อนที่เป็นตัวแทนจำหน่าย แถมเครื่องดื่ม ซื้อ 1 ขวด แถม 1 ขวด ซื้อนาโนพลัส 1 ขวด แถมเครื่องดื่ม 1 ขวด ซื้อ 100 ขวด แถม 100 ขวด ซื้อบิ๊กซัน 1 ขวด แถม 1 ขวด ซื้อ 1,000 ขวด แถม 1,000 ขวด เครื่องดื่ม กำลังแถมกำไร คืนกำไรให้กับลูกค้า จากนาโนพลัส บิ๊กซัน ใส่ดีแล้ว บอกต่อๆ กันไป แต่ว่าคันพี่น้องมีข่าวด่วนก็แจ้งกันมาครับ มีข่าวด่วนแจ้งมาได้ตลอด เอาละครับ พาพี่น้องไปเอาบุญนำกัน พาพี่น้องไปเอาบุญนำกันครับ พาพี่น้องไปทางวัดบ้านจำปาทอง ตำบลหนองปลาปาก เชิญชวนแม่ป้าพ่อลุงพ่อตู้แม่ใหญ่ไปร่วมงานเป็นเจ้าภาพนำกัน ครูบามนต์ขลังครับ ครูบามนต์ขลังเป็นเจ้าภาพใหญ่ ขอเชิญร่วมงานอุปสมบทหมู่ ถวายเทียนพรรษาก่อนจะเข้าพรรษาครับ บวชก่อนจะเข้าพรรษา ถวายเทียนพรรษาเก้าวัด วันที่ 6 กรกฎาคมครับ ตั้งแต่เช้า 6 กรกฎาคม ปีที่แล้วเพิ่นก็เฮ็ดบวชคือกัน ครูบามนต์ขลังนี่แหละครับ เป็นเจ้าภาพ เป็นเจ้าภาพ 6 กรกฎาคม มาร่วมพิธีบวช ร่วมพิธีบรรพชาถวายเทียนพรรษาอยู่วัดบ้านจำปาทอง ตำบลหนองปลาปาก อำเภอศรีเชียงใหม่ครับ ถวายเทียนพรรษาเก้าวัดพร้อม วันที่ 6 กรกฎาคม พี่น้องอยากเป็นเจ้าภาพ ถวายเทียนพรรษา อยากเป็นเจ้าภาพร่วมบวช อุปสมบทหมู่ เพื่อได้กองบุญกองกุศล โดยเฉพาะแม่ป้าพ่อลุงพ่อตู้แม่ใหญ่ บ่มีหลานชายบวชให้ แม่ป้าพ่อลุงพ่อตู้แม่ใหญ่ครับ พอได้จองผ้าเหลืองดึงผ้าเหลือง บ่มีหลานชายนำหมู่ แม่บ่มีหลานชายนำหมู่ มีแต่หลานสาว บ่มีผู้ใดบวชให้ แม่ขอไปเป็นเจ้าภาพนำเพิ่น นี่แหละครับบุญหลาย เพราะฉะนั้นไปร่วมงานเป็นเจ้าภาพ บวชอุปสมบทหมู่ ถวายเทียนพรรษาเก้าวัดพร้อม ก่อนจะเข้าพรรษา อยู่วัดบ้านจำปาทอง ตำบลหนองปลาปาก ยามมื้อเช้า วันที่ 6 กรกฎาคมครับ 6 กรกฎาคม อาทิตย์แรกเดือนหน้าครับ 6 กรกฎาคม อีกบ่กี่มื้อนับถอยหลังกันแล้วก่อนเข้าพรรษา ติดต่อสอบถามได้กับครูบามนต์ขลังครับ อยากเป็นเจ้าภาพ 065 224 4992 ปีกายเพิ่นก็เฮ็ด ปีกายก็มาเฮ็ดแบบเดียวกันนะครับ มาร่วมพิธีบวชแบบเดียว ลูกหลานก็ได้ไปร่วมพิธีครับ เพิ่นบวชเรียบร้อย เพิ่นก็มาเที่ยวดอนป่าเปื่อยครูบามนต์ขลัง พี่น้องอยากเห็นก็เบิ่งไทยโขงวันนี้ครับ เบิ่งไทยโขงวันนี้ อย่าลืมกดไลค์กดแชร์กดติดตามมาแน่ก็แล้วกัน ติดต่อสอบถามครูบามนต์ขลังครับ 065 224 4992 065-224-4992 วันที่ 6 กรกฎาคม พ้อกัน อยู่วัดบ้านจำปาทอง ตำบลหนองปลาปาก อำเภอศรีเชียงใหม่ จังหวัดหนองคาย ท่านนายอำเภอเป็นเจ้าภาพ นายอำเภอศรีเชียงใหม่ครับ นายกเทศมนตรีเทศบาลตำบลหนองปลาปาก นายกวิไลเป็นเจ้าภาพ นี่คืองานกุศลอีกงานหนึ่ง งานใหญ่ ได้บุญกองใหญ่พร้อมอีกต่างหาก อยากร่วมสร้างต่อสะพานบุญต่ออายุ อยากร่วมสร้างลานธรรมหลวงพ่อพระใส หลวงพ่อองค์เต้อ นี่ครับ มาทางดอนป่าเปื่อย มาทางดอนป่าเปื่อยครับ กำลังจะแล้ว สิ้นเดือนนี้ก็แล้วเสร็จสมบูรณ์แบบ หลังจากนั้นได้ทำพิธีอัญเชิญหลวงพ่อพระใส หลวงพ่อองค์เต้อ ไปประดิษฐานที่ลานธรรมในดอนป่าเปื่อยครับ ต้นเปื่อยสามต้นงามขนาดพี่น้อง ต้นเปื่อยสามต้น แล้วก็ข้างบนมีเครือไม้ขนาดใหญ่ เกี่ยวไปต้นที่หนึ่ง เกี่ยวไปต้นที่สอง เกี่ยวไปต้นที่สาม ป๊าดโธ่ ปานด้ายสายสิญจน์ครับ งามคัก มื้อวานท่านผู้กำกับพร้อมคณะ พร้อมลูกพร้อมหลานเพิ่น มาเห็น โอ้โห ขนาดยังบ่แล้ว ยังสวยงามอลังการส่ำนี้ครับ ตู้สมเด้อ ตู้สมอยากมาใหม่ มื้อนั้นกับมื้อนี้คนละอย่างเด้อ ตู้สมเอ้ย มาใหม่ มาเที่ยวเบิ่งลานธรรมหลวงพ่อพระใส หลวงพ่อองค์เต้อ มื้อนั้นก็ว่างามครับ มื้อนี้สวยกว่าเมื่อวาน สวยคัก หลังจากลงสีสันเรียบร้อย สวยขนาด งามขนาด เอา อย่าลืมมาเบิ่งมาเที่ยว แดนมหัศจรรย์ดอนป่าเปื่อย พี่น้องสามารถไปนั่งสมาธิ ไปอยู่ลานธรรมดอนป่าเปื่อย ภายในสิ้นเดือนนี้ครับ ภายในสิ้นเดือนนี้จะสวยงามอลังการส่ำใด มาเบิ่งนำกัน มาเที่ยวนำกัน มาเฮ็ดบุญนำกัน สร้างลานธรรมหลวงพ่อพระใส หลวงพ่อองค์เต้อ หรือว่าพี่น้องอยากร่วมจองเหรียญ เพื่อนำปัจจัยนะครับ บางส่วนหนึ่ง จองเหรียญส่วนหนึ่งมาสร้างลานธรรม มาสร้างสะพานดอนป่าเปื่อย ก็จองมาทางเหรียญรุ่นปู่รักษา สามกันยา เทวดาเดินดิน ก็ได้คือกันครับ อนุโมทนาสาธุ ไปต่อ ไปเอาบุญกันต่อพู้น ทางบ้านดอนขนุน พี่น้องอยากร่วมเป็นเจ้าภาพ เพื่ออยู่เย็นเป็นสุขตลอดไปครับ โรคภัยไข้เจ็บจะบ่มาเบียดมาเบียน สร้างเมรุเผาศพ ร่วมสร้างเมรุเผาศพ เทพื้นคอนกรีต อ้อมเมรุเผาศพ บ้านดอนขนุน ไปทางบ้านดอนขนุนก็แวะ ส อบต. หรือว่าผู้ใหญ่สายยูทูบ เป็น อบต. บ้านดอนขนุนพร้อมได้คือกัน แม่ครูวันได้คือกัน จะผ่านมาทาง 96.5 ก็ได้คือกัน นี่คือกองบุญแต่ละกองแต่ละกองเอามาฝาก แล้วแต่กำลังศรัทธา แล้วแต่อัธยาศัยครับ ถ้าบอกว่าทำบุญย่อมได้บุญ ทำดีย่อมได้ดี เพราะฉะนั้นกองบุญกับกองบาป ลองขึ้นตาชั่งเบิ่ง แต่ละคนแต่ละคนครับ กองบุญกับกองบาป ระหว่างกองบุญกับกองบาปในตัวเจ้าของ อันใดหลายกว่ากัน ถ้ากองบาปหลายกว่า พยายามไปเฮ็ดกองบุญเพื่อจะหนักกว่ากองบาปครับ หรือว่าให้เสมอกัน หรือว่าหลายกว่า ต้องหลายกว่า เพื่อจะได้บาปเหลือหน่อย จะได้ล้างบาปออกให้เบิด เพิ่นว่า ด้วยความอานิสงส์ ด้วยความฮักความแพงกับรายการเอิ้นให้ลุกปลุกตื่นช่วงเอาบุญมาฝาก ถ้าพี่น้องอยากจองเหรียญโทรมาได้ตลอดครับ 081-601-6232 พี่น้องทางป่าสักใต้หมู่ 4 ทางป่าสักใต้หมู่ 9 จองกับผู้ใหญ่ใส ผู้ใหญ่ใสเพิ่นแจ้งมารายชื่อนี่ คนได้จองครับ จองเหรียญหลวงปู่รุ่นปู่รักษา เทวดาเดินดินครับ ผู้ใหญ่ใสเพิ่นแจ้งกันเข้ามา ครอบครัวผู้ใหญ่ทองใส พิมพ์จำปา บ้านป่าสักใต้หมู่ 4 เฉพาะผู้ใหญ่ใสผู้เดียว 15 เหรียญครับ 15 เหรียญ นี่แม่ตู้ คุณยายสมหมาย ดีขยัน สองเหรียญ คุณยายทองพูน แก้วพวง สามเหรียญ ผู้ไม่ประสงค์ออกนาม ห้าเหรียญ คุณตานันท์ หาลินสไล ห้าเหรียญ คุณตาลันดา ชาวสาไคครับ หนึ่งเหรียญ รวมทั้งเบิด 31 เหรียญครับ 31 เหรียญ นี่คือทางบ้านป่าสักใต้หมู่ 4 พี่น้องยังบ่ได้จอง ลูกหลานบ่พามา ทาง 96.5 ไปบ้านผู้ใหญ่ใส บ้านผู้ใหญ่บ้านโลด ง่ายปานหยัง สะดวกสบาย บ้านหัวไซกับ ผอ. พุทธชัยได้ ผอ.เจนจงรักได้ นี่ครับ หรือว่าทางคุ้มตลาด คุ้มตลาดศรีเชียงใหม่ก็แวะร้านจักรพันธ์ค้าข้าวได้คือกัน หนุ่มน้อยกระดานดาวศอก จักรพันธ์ค้าข้าว เพิ่นจะรับไว้ให้ได้คือกัน ลาวใจบุญ ครอบครัวใจบุญครับ ไม้กวาด ไม้กวาดไม้ถู อยู่ทางดอนป่าเปื่อย มาจากจักรพันธ์ค้าข้าว มอบให้ เมตตามาให้ ถวายมาให้ ทำบุญทางดอนป่าเปื่อย งวดละ 10 30 ด้ามครับ งวดละ 30 20 30 40 ตลอด นี่คือไม้กวาด เพิ่นได้เมตตา ได้มอบ ได้ถวาย ได้ทำบุญ ไม้กวาดมาไว้ทางดอนป่าเปื่อยจากร้านจักรพันธ์ค้าข้าว พี่น้องไปจองเหรียญกับเพิ่นก็ได้ เพราะว่าทางเพิ่นก็จองมาทั้งเบิด 10 เหรียญครับ จักรพันธ์ค้าข้าวจองไว้ 10 เหรียญ เหรียญหลวงปู่หนัก หายากเด้อครับ หายากพร้อม เบิดแล้วเบิดเลย ฟ้าวจองด่วนก็แล้วกัน ขออนุญาตเดินทางต่อครับ ไปทางจังหวัดหนองคาย มื้อวานมีหยังแหน่ วันศุกร์มื้อวานนี้ มื้อวานสายข่าวก็จับเหล็กรายงานกันเข้ามามีแน่ๆ ครับ ทางหนองคายมื้อวาน มื้อวานก็ทางหนองคายก็มีการซ้อมดับเพลิง ซ้อมดับเพลิง ซ้อมดับไฟ อพยพคนหนีออกจากหม่องไฟไหม้ นี่มีการซ้อมครับ บ่ซ้อมบ่ได้เด้ ดับเพลิง รถดับเพลิงต้องพร้อม ฝนตกแฮงบ่ได้ยา รถดับเพลิงแต่ละ อบต. เทศบาลต้องพร้อม น้ำเต็มถัง หันหน้าออก จอดเตรียมพร้อม ยางบ่ฮั่ว ยางต้องบ่ฮั่ว ยางรถดับเพลิงครับ สายอุปกรณ์ในการฉีดน้ำต้องพร้อม พนักงานดับเพลิงต้องพร้อม คนขับต้องพร้อม ทุกอย่างตลอด 24 ชั่วโมง บ่ว่าหน้าฝน หน้าร้อน หน้าหนาว นี่คือภารกิจหน้าที่คำว่าหน่วยดับเพลิง อย่ามองข้าม โอ้ย ฝนตกปานนี้ไฟบ่ไหม้ดอก บ่เป็นหยังดอก อย่าไปว่า อย่าไปว่าเด้อครับ เกิดขึ้นได้ทุกเสี้ยววินาที อุบัติเหตุเพศภัย ไฟไหม้เฮือนไหม้บ้านไหม้หยังกะอย่าละ บ่อยากเห็น บ่อยากพ้อ บ่อยากนี้ เพิ่นก็ทางหนองคายก็เลยมีการซ้อม ซ้อมดับเพลิง ซ้อมอพยพหนีไฟครับ มื้อวานนี้ มื้อวานนี้ครับ ทางศาลากลางจังหวัดหนองคาย ตามโครงการมหาดไทยต้านอัคคีภัยในหน่วยงานภาครัฐ ย้านไฟไหม้ ถ้าไฟไหม้สิเฮ็ดจั่งใด จะแล่นหนีจั่งใด จะดับเพลิงจั่งใด เพิ่นมีการซ้อมกันมื้อวาน หน่วยงานครับ บ่ไหม้แต่เฮือนแต่บ้านคนเด้ หน่วยงานสำนักงานก็ไฟไหม้ได้ เพิ่นก็เลยซ้อม ซ้อมดับไฟในหน่วยงานเจ้าของครับ เพราะฉะนั้นถ้าพี่น้องเห็นอยู่ไส ต้องถาม อย่าแตกตื่นครับ ไฟไหม้ ไฟไหม้ อย่าไปแตกตื่น เพิ่นซ้อมอุบัติเหตุเพศภัย กู้ภัยอุบัติเหตุกลางถนน รถตำกันบ่ บ่แม่น เพิ่นซ้อม เพิ่นซ้อม นี่ต้องสอบต้องถาม อย่าฟ้าวแตกตื่นก็แล้วกันครับ ให้กำลังใจด้วยกำลังใจจากยาสีฟันหมอจุฬากาแฟ ดอกเตอร์เจ และก็เวชภัณฑ์ยากาโน ปอกสอบตี้จำกัด เอาละครับ ช่วงกำลังถ่าทุกเสียงทุกสายไป ข่าวข่าวอุทาหรณ์สอนใจกับคลินิกนายแพทย์จามิกร คุณหมอดอนใจดี นาโนพัฒน์ บิ๊กซันครับ ฮ้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวง ราคาเกี่ยวกับค่าแรงขั้นต่ำครับ ค่าแรงขั้นต่ำ 400 บาททั่วกรุงเทพฯ ค่าแรงขั้นต่ำ 400 บาททั่วกรุงเทพฯ ย้านบ่ทัน 1 กรกฎาอยู่ ย้านบ่ทันครับ นี่ล่ะครับ เหตุผลเป็นหยัง รัฐมนตรีลาออก รัฐมนตรีว่าการกระทรวงแรงงานลาออกครับ ตามพรรคการเมืองเป็นจั่งซี้พี่น้อง ย้านบ่ทัน 1 กรกฎา ย้อนเหตุรัฐมนตรีลาออก บอร์ดยันลุยปรับขึ้นปริมณฑลต่อ บอร์ดต้องลุยปรับขึ้นแถวปริมณฑลต่อ แต่ว่ากรุงเทพฯ ย้านบ่ทันเพิ่นว่า ประมาณนั้น เหตุรัฐมนตรีลาออกครับ ย้อนการบ้านการเมืองครับ การบ้านการเมืองพี่น้องเอ้ย เป็นเรื่องธรรมชาติ การบ้านการเมืองเป็นเรื่องธรรมชาติ เอาละครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ มื้อวานนี่ครับ หุ้นไทยเปิดบวก โบรกเกอร์บอกว่าเสถียรภาพรัฐบาลเปราะบาง มองแกว่งโตกรอบแคบๆ ในทิศทางขาลงครับ เกี่ยวกับหุ้นตลาดหุ้น ติดตามตอนต่อไปครับ นอกจากนั้นมาแล้วครับ เกี่ยวกับเงินวัด มรรคทายกวัดแต่ละวัดฟังจะหน่อยครับ มรรคทายกวัดฟังจะหน่อย อย่าลืมไปเว้าสู่หลวงพี่หลวงพ่อเจ้าวัดท่านพระครูฟังจะหน่อยครับ มาแล้ว มาแล้วพี่น้อง เกี่ยวกับวัดวารามต่างๆ เดี๋ยวบาดนี้ตั้งใจฟังจะหน่อยเด้อ ด้วยความเคารพ ด้วยความเคารพ ลูกหลานเห็นแล้วต้องฟ้าวเว้าสู่พี่น้องฟัง ทุกวัดในประเทศไทย คำว่าวัดครับ ทุกวัดในประเทศไทย คำว่าวัด มหาเถรสมาคมครับ มหาเถรสมาคมออกมาตรการคุมบัญชีเงินวัด มหาเถรสมาคมออกมาตรการคุมการเงินวัดก็ว่าได้ คุมบัญชีเงินวัด ย้ำ ต้องเก็บเงินในที่ปลอดภัยครับ บ่สูญหาย บ่สามารถลักได้ ต้องมีตู้เซฟพุ้นบ่ คำว่าในที่ปลอดภัยต้องมีตู้เซฟขนาดใหญ่ ไม่สูญหาย สั่งส่งรายงานบัญชีรายรับรายจ่ายให้สำนักพุทธแต่ละจังหวัดทุกปีครับ รายรับรายจ่ายของวัดให้สำนักพุทธส่งทุกปี อย่าลืม นี่คือจากมหาเถรสมาคม บอกว่าในการประชุมมหาเถรสมาคมครั้งที่ 16 2568 ที่ประชุมได้มีมติเห็นชอบแนวปฏิบัติการเปิดบัญชีเงินฝากธนาคาร การเบิกถอนเงินจากบัญชีเงินฝากธนาคารของวัด และแนวทางจัดเฮ็ดบัญชีรายรับรายจ่ายเงินคงเหลือของวัด หรือระบบบัญชีมาตรฐานของวัด จั่งซั้นกำหนดแนวปฏิบัติในการเปิดบัญชีเงินฝากธนาคาร การเบิกถอนเงินจากบัญชีเงินฝากธนาคาร และการเก็บรักษาบัญชีเงินฝากธนาคารของวัด หนึ่ง การเปิดบัญชีเงินฝากธนาคาร ให้เปิดบัญชีกับธนาคารที่มีสำนักงานตั้งอยู่ในเขตจังหวัด ที่วัด บ้านนั้น ตำบลนั้นตั้งอยู่ครับ ต้องเปิดบัญชีธนาคารอยู่สำนักงานตั้งอยู่ในเขตจังหวัด ที่วัดตั้งอยู่เท่านั้น ยกตัวอย่าง ศรีเชียงใหม่ ก็เปิดธนาคารอยู่ศรีเชียงใหม่ ท่าบ่อก็เปิดธนาคารอยู่ท่าบ่อ นี่ประมาณนั้นครับ สังคมก็เปิดกับธนาคารอยู่สังคมครับ บ่ว่าวัดตั้งอยู่หนองคายพู้น ไปเปิดบัญชีอยู่ทางนครปฐมจั่งซี้ บ่แม่น ผิดกติกา บัญชีวัด วัดบ้านเฮา เปิดบัญชีธนาคารอยู่ไส เปิดอยู่ทางภาคใต้ ธนาคารอยู่ทางภาคใต้ บ่แม่นครับ อยู่อำเภอใดให้เปิดอยู่อำเภอนั้น อยู่จังหวัดใดให้เปิดอยู่จังหวัดนั้น คันภาษาง่ายๆ เว้าเข้าใจ บัญชีธนาคารเงินวัด เอา มรรคทายกวัดฟังไว้จักหน่อยให้ถูกต้องครับ ระบุชื่อบัญชีเงินฝากธนาคารว่าเงินของวัด วัดหยังล่ะครับ ต้องเป็นชื่อวัดเด้ บัญชีเงินฝากของธนาคารต้องเป็นชื่อวัดเท่านั้น ห้ามมีคำว่าโดย บ่ระบุชื่อบัญชีเงินวัดธนาคารว่าเงินของวัด ก หรือว่าวัด ก เท่านั้น ห้ามมีคำว่าโดยนาย ก บ่มีครับ ห้ามมีของบุคคลใดคนหนึ่งต่อท้ายชื่อวัดโดยเด็ดขาด วัดกับวัดอย่างเดียว ชื่อวัด ห้ามมีคำว่าโดยแถมท้ายครับ โดยวัดหยังล่ะครับ วัดจอก วัดจอก วัดป่าบ้านจอก สมมุติ วัดป่าบ้านจอก สมมุติ โดยนาย ก นี่บ่ได้ครับ ห้ามมีคำว่าโดย ต้องมีชื่อวัดเท่านั้น บัญชีค่อยจะถูกต้องตามกฎหมายตามระเบียบ และการระบุชื่อผู้มีอำนาจลงนามถอนเงินครับ หรือสั่งจ่ายเช็ค จากบัญชีเงินฝากธนาคารของวัดอย่างน้อยสามรูป สามรูปหรือว่าสามคนครับ ประกอบด้วยเจ้าอาวาสที่ได้รับแต่งตั้งตามกฎหมาย ไวยาวัจกรวัดที่ได้รับแต่งตั้งจากเจ้าอาวาส และบุคคลที่เจ้าอาวาสเห็นสมควร สามคนครับ อย่างน้อยสาม ห้ามสอง สองนี่ผิด เงื่อนไขในการถอนเงินครับ หรือสั่งจ่ายเช็ค ให้กำหนดผู้มีอำนาจลงนามจำนวนสองในสามรูป หรือว่าสองในสามคน โดยมีเจ้าอาวาสลงนามทุกครั้งในการถอนครับ เจ้าอาวาสลงนามทุกครั้งในการถอนเงิน นี่คือกติกาจากมหาเถรสมาคมเพิ่นได้กำหนดกฎเกณฑ์ไว้ และก็ข้อต่อไป การถอนเงินฝากธนาคารของวัด ให้ใช้การถอนโดยใช้ใบถอนเงินของธนาคาร และสมุดบัญชีเงินฝากธนาคารเท่านั้น และสมุดบัญชีเงินฝากธนาคารเท่านั้น ให้ใช้ใบถอนเงินของธนาคาร ห้ามเขียนปี่น้อย ห้ามเขียนจดหมายน้อย บ่ได้ครับ ผิดกติกา ผิดกติกา เอา เป็นข่าวเว้าสู่กันฟังครับ เว้าสู่กันฟัง เพราะฉะนั้น ให้วัดทุกวัดจัดทำบัญชีรายรับรายจ่ายของวัด ท่านผู้ใหญ่บ้านก็ฟังไว้จักหน่อย และบันทึกบัญชีทุกเทื่อที่มีการรายรับรายจ่ายของวัดให้สรุปเป็นรายเดือน สรุปเป็นรายเดือน แต่ละเดือน รวบรวมบัญชีรายรับรายจ่ายวัดเป็นรายเดือนจำนวน 12 เดือน มกราฮอดธันวาครับ ส่งสำนักงานพุทธศาสนาแห่งชาติ หรือสำนักพุทธศาสนาจังหวัดของพี่น้อง แล้วแต่กรณี ภายในวันที่ 20 มกราของปีถัดไป ภายในวันที่ 20 มกราของปีถัดไปก็คือปี 2020 มกราปี 69 นี่ของปีถัดไป โดยสำเนาเอาไว้ที่วัดด้วยทุกฉบับ ส่วนเอกสารหลักฐานประกอบรายรับรายจ่ายให้เก็บไว้ที่วัด อย่าไปเก็บไว้บ้านมกทายก ต้องเก็บไว้อยู่วัด มีตู้เซฟตู้หยังก็ว่าไป ให้ชัดเจนแน่นอนครับ อย่าเฮ็ด โอ้ย ถามหาเอกสารมีบ่ โอ้ย บ่ได้จด บ่ได้บันทึก บ่มีนำหมู่นะ เพิ่นวัดผม เพิ่นว่า อย่าไปว่าเด้พี่น้อง บาดนี้บ่ธรรมดาเด้ เพิ่นเอาจริงเอาจังแล้วครับ บาดเนี้ย นี่คือเกี่ยวกับเงินวัด เว้าสู่พี่น้องฟัง เพิ่นจะมีหนังสือไปฮอดวัด แต่ละวัดอีกแน่นอน จากสำนักพุทธ หรือว่าจากมหาเถรสมาคม ได้ชี้แจงแถลงไขรายละเอียดต่างๆ เพิ่นจะส่งหนังสืออย่างเป็นทางการไปฮอดวัดแน่นอนครับ แต่ละวัด แต่ละวัดที่ชอบด้วยกฎหมาย เอามาเว้าสู่กันฟัง นี่คือคำว่าวัด วอแหวนไม้หันอากาศดอเด็ก ที่เป็นนิติบุคคลชอบด้วยกฎหมาย บ่แม่นสำนักสงฆ์ บ่แม่นที่พักสงฆ์เด้ วัด วัด พี่น้อง วัด นี่คือคำว่าวัด แจ้งให้ทราบนำกัน เอามาเว้าสู่กันฟังครับ เพราะฉะนั้นผู้ใหญ่บ้านมกทายกวัดฟังรายการเอิ้นให้ลุกปลุกให้ตื่น โอ้ย ปวดหัวเด้บาดนี้ เพิ่นว่า มันคือยากแท้เนาะ มันปวดหัวแท้เนาะ แล้วแต่ครับ พี่น้องก็ลองพิจารณาเบิ่ง นี่คือระเบียบกติกาเพิ่นดูแลเงินวัด ต้องรายงานทุกปีพร้อมอีกต่างหาก เกี่ยวกับเงินวัด เกี่ยวกับเงินวัด เว้าสู่กันฟังคักๆ เอาแขนๆ กันโลด แม่นบ่ ผู้ใหญ่ใส ท่านกำนันพึก ผู้ใหญ่วิชัย บ้านโคกหนองแวง อย่าฟ้าวเกาหัวก็แล้วกัน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อันนี้ก็คนมักลักเนาะนี่เนาะ คนมักลัก ลักหยังบ่ลัก ลักหมากทุเรียนหมากเดียวครับ ลักหมากทุเรียนหมากเดียว ตำรวจจับ ศาลตัดสินติดคุก 9 เดือนครับ ติดคุก 9 เดือน พ้นโทษออกมา มาลักหมากทุเรียนต่อคือเก่า คนมักลัก ลักหยังก็บ่ลัก ลักเป็ดลักไก่บ่ลัก ลักหมากทุเรียนอย่างเดียวครับ รอบแรกติดคุก 9 เดือน พ้นโทษออกมา ยังบ่ฮอด 2 มื้อ มาลักหมากทุเรียนหมอนทองอีก ติดคุกต่ออีก โอ้ย มันหลายอย่างเลยอีพ่อเจ้า ลักหยังบ่ลัก ลักตั้งแต่หมากทุเรียนเสียแล้ว ลาวมักหมากทุเรียนครับ เหตุการณ์นี้เกิดทางใด เมืองขอนแก่น เมืองขอนแก่น เป็นหยังคือลักหมากทุเรียนอีก ผมมักหมากทุเรียน ผมหิวนะ ผมบ่ได้กินบ่ได้ ผมแย่นหมากทุเรียนติดคุก 9 เดือน เกือบตายแล้ววะ ออกมาปุ๊บแล้วว่าแล่นใส่เป็นหลอย แผงขายหมากทุเรียนไปกินต่อ อ้างว่าหิว บ่มีเงินครับ ก็เลยก่อเหตุลักหมากทุเรียนคือเก่า เพื่อไปขายหาเงินกินพร้อม โอ้ย สะแม่นคักเนาะเจ้าเนาะ เหตุการณ์นี้เกิดทางจังหวัดขอนแก่นครับ เอา บ้านเฮาเจ้าข่อย ห้ามเอาเป็นตัวอย่างก็แล้วกัน ออกมาปุ๊บหาลักปั๊บ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่คือเกี่ยวกับการติดยาเสพติดครับ สูบกัญชามาตั้งแต่อยู่ ป.4 สูบกัญชามาตั้งแต่อยู่ ป.4 ครับ ปรากฏว่าท่าเจ้าของ ผมจะย่างจากนี่หม่องเฮ็ดงานจนฮอดภาคเหนือจังหวัดเชียงใหม่ ย่างเฮ็ดหยังครับ ย่างเลิกกัญชาครับ จะบ่เหลียวหากัญชา หันหลังให้กัญชาแล้ว ร่างกายผมซูบผอม เมื่อย ลูกเมียก็ปะ ย่างจากหม่องเฮ็ดงานจนฮอดเชียงใหม่ เพื่อเลิกกัญชา ดีใจคัก เลิกได้ตามหวัง ผมสูบมาตั้งแต่ ป.4 บ่เฮ็ดหยัง ขี้คร้าน สูบกัญชา เป็นคนขี้คร้านนี่ครับ บ่เป็นคนขยันเด้ สูบกัญชา เป็นคนขี้คร้าน บาดนี้ผมเลิกเรียบร้อย ผมจะเป็นคนขยันทำมาหากิน เพิ่นว่า ฮอดจังหวัดเชียงใหม่ ย่างจากหม่องเฮ็ดงานจนฮอดจังหวัดเชียงใหม่ครับ ป๊าดโธ่ ย่างจากไสครับ ย่างจากจังหวัดราชบุรี จนฮอดจังหวัดเชียงใหม่ ระยะทางประมาณ 700 กิโลเมตร อายุ 46 ปี คักบ่ครับ ผู้ใดก็บ่ให้กำลังใจ ผู้ใดก็ว่าติดกัญชงกัญชา ผู้ใดก็ท้า ผู้ใดก็ทายครับ เอามา ลาวเฮ็ดจนได้ เอา ดีใจนำที่กลับตนกลับโตกลับใจครับ เป็นคนฮู้ผู้ดี พ่อแม่เอื้อยอ้ายน้องนุ่งจะได้สบายใจ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ จับหกคนไทย เพราะว่าเพิ่นปิดด่าน ไปหาช่องธรรมชาติ กลับไปเฮ็ดงานบ่อนคาสิโนปอยเปตทางเขมร ถูกจับครับเรียบร้อย ลอยเพื่อจะบุกป่าบุกดงไปเฮ็ดงานบ่อนคาสิโนทางปอยเปต ถูกจับครับ ไปๆ กลับบ้าน กลับบ้าน พวกเจ้าสิไปหยัง ว่าซั่นว่า จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็ดวลกันเข้ามา ช้างป่า ช้างป่า บุกสวนบักแตง เจ้าของสวนบักแตงไปพ้อ เจ้าของสวนบักแตงไปพ้อครับ ช้างป่าเตะสวนบักแตง มุ่นอะยะเหยียบ มุ่นเอเร่สวนบักแตง ข้างบักแตงมุ่นเบิด ไปพ้อเจ้าของสวนแตงไปไล่ช้าง ช้างเหยียบเอ็นให้ ช้างก็เลยเหยียบเอ็นให้ เรียบร้อย ตายคาที่ โอ้โหครับ มาเป็นตาย้านแท้บัดนี้ ช้างบุกสวนบักแตงไปหากินบักแตงครับ ทำลายสวนแตงมุ่นเบิด เถียงนาน้อยก็มุ่น เจ้าของก็เลยไปไล่ เทะเลทะลาไปไล่ช้างป่า ช้างป่าก็เลยขอเหยียบเอ็นให้ เหยียบแปะแอดแลดตายคาที่ เหตุการณ์นี้เกิดอยู่ทางจังหวัดสระแก้วครับ มื้อวานนี้ ช่วงเวลาประมาณ 7 นาฬิกา โอ้ ช้างป่าลุยสวนบักแตง จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อันนี้ก็บ้านติดกันครับ บ้านติดกันโมโหโทโส หมายความว่าบ้านนาย ก กับบ้านนาย ข บ้านนาย ข ครับ ลูกหลานสตาร์ทรถ สตาร์ทรถมอเตอร์ไซค์ครับ แล้วก็บิดคันเร่ง บิดคันเร่ง ดังแฮงพร้อม หลังจากนั้นไปสตาร์ทรถใหญ่ เหยียบคันเร่งดังแฮง ปืด ควันกบ คนข้างบ้านนาย ก โมโห เจ้าคือเหยียบรถมอไซค์เสียงดัง รถใหญ่เสียงดังแท้ โดนแท้ ว่าซั่นว่า รำคาญครับ โมโหโทโส จับปืนมา จับปืนมาครับ ยิงเจ้าของบ้าน คนเหยียบคันเร่งมอไซค์เสียงดัง รถใหญ่เสียงดัง บาดเจ็บ เมียแล่นออกมาครับ เมียแล่นออกมาได้ยินเสียงปืนแล่นออกมาเบิ่งผัว ถูกยิงกระสุนเข้าเบ้าตาทะลัก เบ้าตาตายคอลอ เมียแล่นออกมาเบิ่ง ผู้ใดยิงผัวข้อย ได้ยินเสียงปืน ผู้ใดยิงอยู่ไส ว่าซั่นว่า โอ้ย ทะเลทะลามาครับ ลูกปืนตั้มบาดเดียวเข้าเบ้าตา ทะลุหัวครับ ตายคอลอ เมียตายคาที่ เหตุการณ์นี้เกิดทางชุมพร ย้อนเบิ้ลรถเสียงดัง บ่ให้อภัยซึ่งกันและกัน บ้านติดกันครับ นี่คือภาคใต้จังหวัดชุมพร บ้านเฮาอย่าเป็นจั่งซี้เด้อ ค่อยเว้าค่อยจากัน ยามโกรธอย่าด่า ยามด่าอย่าโกรธก็แล้วกัน พ่อแม่ลูกหลานครับ จับหนุ่มเฮ็ดหยังครับ เอาน้ำยาบุหรี่ไฟฟ้าผสมยาเสพติด ปาดโธ่ เอาน้ำยาบุหรี่ไฟฟ้ามาผสมกับยาเสพติดให้ลูกให้หลานได้ซื้อ ได้เอาไปสูบ อ้างว่าคนจีนสอนเฮ็ด ว่าซั่นว่า ถูกจับเรียบร้อย โอ้ หาอยู่หากินซุมื้อทุกรูปแบบครับ ลูกหลานบ้านเฮาเจ้าข่อยห้ามบ่เป็นตัวอย่าง ทนายปลอมทนายเก๊ก็มีครับ ตุ๋นตั๋ว ขอเงินเท่านั้นเท่านี้ 5,000 6,000 ครับ เอิ้นว่าคดีเจ้าจั่งซั่นจั่งซี้ บ่ต้องย้าน ข้อยสิเว้าความให้ ที่ไหนได้เป็นทนายปลอม ทนายความปลอมครับ ตั๋วเอาเงินลูกค้า ผู้ใดหลงเชื่อเกือบ 30 คน ลักเงินหนีออดหลอด บ่ได้ว่าความ บ่ได้มีคดีหยังจักเทื่อ นี่คือทนายปลอมครับ พี่น้องอย่าไปเชื่อเด้อ คันบ่เห็นที่อยู่ที่มาตรฐานครับ ทนายปลอม ทนายปลอม อย่าไปเชื่อนายหน้า หลายคนมาติดต่อเลย โอ้ย ทนายข่อย ลูกพี่ข่อยเก่ง เจ้าจั่งซั่นจั่งซี้ ให้ระวังครับ บอกกันไว้ เตือนกันไว้เบิดซุคน ถ้าบ่มั่นใจ ความตายแขวนคอทุกบาดย่าง อุบัติเหตุเพศภัย ด้วยความเป็นห่วง สายด่วน คปภ. 1187 สายด่วน คปภ. 1187 ครับ รถกระบะ รถกระบะขับมาดีๆ พาลูกพาเมียขับมาครับ ปรากฏว่าหน้าฝน ต้นหางนกยูง ขับมาดีนำถนนครับ รถกระบะ ต้นหางนกยูงขนาดใหญ่ข้างถนนล้ม เฮิ่มลงมาล้มทับ หม่องหน้าเก๋งรถกระบะ แปแอดแลด ตายคาที่หนึ่ง บาดเจ็บสองครับ เห็นบ่ ตั้งแต่ก่อนคือบ่ล้ม เมื่อ 3 นาทีที่แล้วคือบ่ล้ม บัดรถคันนี้แล่นมาเป็นหยังคือมันถืกคักถืกแน่ ถืกจังๆ หม่องหลังคา หม่องคนขับนั่นล่ะ เฮิ่มลงมาบาดเดียวแปแอดแลด หลังคาเก๋งครับ ยุบใส่คนขับ ยุบใส่คนนั่งหน้า บาดเจ็บสองสาหัส ตายคาที่หนึ่ง เรียบร้อยครับ เหตุการณ์นี้เกิดอยู่ไส นี่คือต้นหางนกยูงครับ อยู่ทาง จังหวัดสุราษฎร์ภาคใต้ มื้อวานนี้เป็นข่าว เอามาเว้าสู่กันฟังจักหน่อย ช่วงนี้หน้าฝนครับ นอนยามมื้อค่ำยามมื้อคืน บ้านชั้นเดียวระมัดระวังนี่เด้อ ย้านขี้เข็บแมงงอด ตัวน้อยๆ ตะขาบ มุดเข้าหู ย้านตะขาบน้อย หาหม่องหลบ ย้านฝนครับ แล่นเข้าหู บ้านชั้นเดียว บ่ว่าบ้านสองชั้น จักไปจั่งใด ตะขาบน้อย แล่นเข้าหูลูก หลังใส่เสื้อกันฝน บ่ฮู้ว่าไปลี้อยู่ในเสื้อตั้งแต่ยามใด ว่าซั่นว่า เพราะฉะนั้นบ่ว่าใส่เสื้อหยังสลัดซะก่อนพี่น้องเอ้ย อันตรายคัก เว้าสู่กันฟัง นอกจากนั้น ทางราชกิจจาประกาศเผยแพร่ระเบียบใหม่ศาลยุติธรรม คดีที่บ่ยุ่งยาก คดีง่ายๆ ครับ คดีง่ายๆ ตั้งแต่ก่อนนี่ปี 2 ปีก็บ่แล้ว บาดนี้ ราชกิจจาบอกให้พิพากษาคดีภายใน 6 เดือนต้องแล้ว คำร้องขอปล่อยตัวชั่วคราวหยังก็อย่าให้พิจารณาภายในวันที่รับคำร้องมีผลออกมาเรียบร้อย คดีที่บ่ยุ่งยากครับ คดีง่ายๆ นี่คือราชกิจจาออกประกาศเผยแพร่ระเบียบใหม่ศาลยุติธรรม คดีบ่ยุ่งบ่ยาก ให้พิพากษาคดีภายใน 6 เดือนครับ เป็นข่าว ราคาทองคำมื้อวาน วันเสาร์มื้อนี้ มื้อวานวันศุกร์ ตกลงไป 200 บาท 52,900 ทองอยู่ในคอผู้ใหญ่บ้าน 1 บาทขายได้ประมาณ 50,952 บาท มื้อนี้จะเพิ่มจะลดราคาหมากปาล์ม ราคายางพารา บ่มีรายงานกันเข้ามา พยากรณ์อากาศ ภาคอีสานบ้านเฮา มีฝนฟ้าคะนองร้อยละ 60 ของพื้นที่ แล้วก็มีฝนตกหนักถึงหนักมากบางแห่ง ทางจังหวัดเลย หนองบัวลำภู หนองคาย บึงกาฬ อุดร สกลนคร นครพนมครับ ขอนแก่น กาฬสินธุ์ มุกดาหาร อำนาจเจริญ เมืองอุบล เดินทางไปไสมาไสช่วงนี้ต้องเตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำ ยาสมุนไพรใกล้โตก่อนจะจากกันมื้อนี้ เกี่ยวกับยากินแล้วนอนหลับพักผ่อนสบายสบาย ผักขี้เหล็กเด้อพี่น้องเอ้ย ผักขี้เหล็กครับ แกงผักขี้เหล็กกิน นี่ใบขี้เหล็ก ใบขี้เหล็ก เอาผักขี้เหล็กมาแกงกินเฮ็ดให้นอนหลับแซ่บไปยังนอนหลับสบายสบายครับ นี่คือเกี่ยวกับยาสมุนไพรใกล้โตใกล้บ้าน หากินง่าย อย่าลืมคำว่าผักขี้เหล็ก แกงผักขี้เหล็ก แซ่บกะแซ่บ เป็นยาเฮ็ดให้นอนหลับพร้อมอีกต่างหาก หลับสบายพร้อม มีความสุขพร้อมอีกต่างหาก นี่คือคำว่าผักขี้เหล็ก แกงผักขี้เหล็ก ยาสมุนไพรใกล้โตใกล้บ้านที่หากินง่าย เช้ามื้อนี้ร่ำรวยโชคหมาน เบิดสู่ผู้สู่คน อย่าท้ออย่าถอย เดินทางไปไสมาไส ตลอดปลอดภัย อย่าประมาทก็แล้วกัน อย่าขับรถย้อนสอน สวัสดีครับ เรื่องวัดนี้ฟังคุณญาติพี่น้องพ่อและแม่เด้อ ไผก็ได้แล้ว ทั้งหญิง